मधुरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्य देशतारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण अंडी। భగవద్గీతను 18 రోజులలో అవగాహన చేసుకోవడం అనే ఈ కార్యక్రమానికి చేసిన భక్తులందరికీ మరలా మేము స్వాగతం పలుకుతున్నామండి. సో నిన్న మనం అధ్యాయం 14 త్రిగుణాలు, ప్రకృతి త్రిగుణాలు గురించి మనం నేర్చుకున్నాం. త్రిగుణాలు అంటే ఎన్ని ఉన్నాయి, అవి వాటి యొక్క ఇంటరాక్షన్స్, అవి ఒకదానితో ఒకటి ఏ విధంగా ఆధిపత్యం సంపాదించడానికి ఏ విధంగా అవి నిరంతరము పోట్లాడుతూ ఉంటాయి. తర్వాత మనం ఏ గుణాలలో మనం మరణిస్తే ఏ మనకు గతులు ప్రాప్తిస్తాయి. తర్వాత ఈ మూడు గుణాలను దాటిపోయిన వారి లక్షణాలు ఏమిటి, వారి ఏ స్థితిలో ఉంటారనేవి నేర్చుకున్నాం అన్నమాట. ఆ స్థితి పేరు వసుద్ధ సత్వము, వసుదేవ సత్వము, విశుద్ధ సత్వము అంటారు అనమాట. ప్యూర్ గుడ్నెస్, మోడ్ ఆఫ్ గుడ్నెస్ పైన మనం దాటిపోయామంటే, ఈ త్రిగుణాలను దాటిపోయామంటే దాని పేరు విశుద్ధ సత్వము అని అంటారనమాట అండి. ఓకే, సో మనం ఈ రోజు అధ్యాయం 15 పురుషోత్తమ యోగము దీన్ని నేర్చుకోబోతున్నాం. భగవంతుడు ఈ పురుషోత్తమ యోగాన్ని మనకి ఎందుకు చెప్పాడంటే, దీంట్లో మనం చతుశ్లోకి నేర్చుకున్నాం. మీ అందరికీ గుర్తుందా? 10వ అధ్యాయంలో 4 శ్లోకాలను చతుశ్లోకిగా మనం చెప్పుకున్నాం. 10వ అధ్యాయంలో 8, 9, 10, 11. అదే విధంగా డిఫరెంట్ ప్లేసెస్ లో వివిధ రకాలుగా మనకి భగవంతుడు వాయిస్ అంతా క్రాక్ అవుతుంది, ఒకసారి చూసుకోండి. మీ వాయిస్ క్లియర్ గా లేదు. ఓకే ప్రభు. సరే, సో 15వ అధ్యాయంలో మనం ఏం చూడబోతున్నామంటే పురుషోత్తమ యోగము. ఈ విషయం గురించి మనం తెలుసుకోబోతున్నాం. అంటే భగవంతుడు ఏ విధంగా పురుషోత్తముడు, ఈ విషయాన్ని మనకి, దాంతో పాటు ఇంకెవరెవరు జీవులు ఉన్నారు అనే విషయాన్ని మనకు భగవంతుడు ఈ అధ్యాయంలో నేర్పిస్తున్నాడు అన్నమాట. అత్యంత మధురమైన అధ్యాయం అన్నటువంటి పురుషోత్తమ యోగం అనేది. తర్వాత ఈ సంవత్సరం మనకి పురుషోత్తమ మాసం కూడా వస్తుంది. అధిక మాసం అంటూ ఉంటాం కదా, దాని పేరే పురుషోత్తమ మాసం అని కూడా అంటారు అనమాట అండి. ఇప్పుడు భక్తులందరూ కూడా ఈ 15వ అధ్యాయాన్ని నిత్యం పారాయణం చేస్తూ ఉంటారు. అంత శక్తివంతమైన అధ్యాయం అన్నది. పురుషోత్తమ మాసంలో పురుషోత్తమ యోగాన్ని చదివిన వాళ్ళకి ఎంతో గొప్ప లబ్ధి పొందుతారు అనమాట అండి. ఆధ్యాత్మిక లబ్ధి, సుకృతి పొందుతారు. అదే భక్తితో చేస్తే ఇంకా భక్తిలో ముందుకు పోతూ ఉంటారు అన్నమాట. సో ఈ పురుషోత్తమ యోగం అనేది చాలా ముఖ్యమైనది. ఇందులో మనం ఏమేమి నేర్చుకోబోతున్నామో చూద్దాం. మొదటి 5 శ్లోకాల్లో భగవంతుడు మనకి ఏం చెప్తూ ఉన్నాడంటే, ఒక అశ్వత్థ వృక్షం గురించి చెప్తూ ఉన్నాడు అనమాట. ఈ అశ్వత్థ వృక్షాన్ని మనం భౌతిక జగత్తులో ఎక్కడ చూడం గాని ఇది ఒక స్పెషల్, ఒక ప్రత్యేకమైన వృక్షం అన్నమాట. దీని గురించి చెప్తూ ఉన్నాడు. తర్వాత ఈ భౌతిక జగత్తు యొక్క ఏర్పాటు ఏ విధంగా ఉంది, మనకి ఈ వృక్షాన్ని వివరిస్తూ కూడా మనకి అర్థమయ్యేలాగా చెప్తున్నాడు అనమాట. మొదట 5 శ్లోకాల్లో కూడా దీని గురించే మనకి చెప్తూ ఉన్నాడు. సో మనం మొదలు పెడదామండి. మొదటి శ్లోకం. శ్రీ భగవానువాచ ఊర్ధ్వమూలం అదశాకం అశ్వత్థం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్తం వేద స వేదవిత్. శ్రీ కృష్ణ భగవానుడు పలికెను, వేళ్లు పై ముఖముగాను కొమ్మలు క్రింది ముఖముగాను
వేద మంత్రాలు ఆకులుగాను కలిగిన ఒక నశింపులేని అశ్వత్థ వృక్షముగా చెప్పబడినది. ఈ వృక్షమును తెలిసిన వాడు వేదములు తెలిసిన హరే వాడుగా కృష్ణ మాతాజీ, మీ ప్రభు. వాయిస్ క్లియర్ గా లేదు మాతాజీ. ఎవ్రీథింగ్ ఈస్ ప్రాపర్ ప్రభు. వాట్ కెన్ బి ద ఇష్యూ? మేబీ ఇంటర్నెట్ కనెక్షన్ ఏమన్నా ప్రాబ్లం ఉందేమో చూడండి ఒకసారి. ఇంకా ఎక్కడ యూసేజ్ లేదు, ఒకటే యూజ్ చేస్తున్నాము. ఈరోజు ఒకటే క్లాస్, వేరే క్లాస్ కూడా లేదు. మీ వాయిస్ అయితే చాలా అంటే అంత స్మూత్ గా లేదు. క్లారిటీ ఉందా కొంచెమైనా? ఓకే, మేబీ నా వైపు అయినా ప్రాబ్లం అయి ఉండొచ్చు. సో ఒకసారి ఆడియన్స్ ఏమైనా మెసేజ్ చేస్తే. ఓకే ఓకే మాతాజీ. సరే, ఈ విధంగా ఎవరికైనా నా నా వాయిస్ మీకు క్లియర్ గా లేకపోతే మీరు తెలియజేయచ్చండి. మనం ఏం చేయొచ్చో చూద్దామండి. ఓకే ఓకే మాతాజీ, నా వైపు ఏదో ప్రాబ్లం ఉన్నట్టుంది. ఓకే, నో ప్రాబ్లం. థ్యాంక్ యూ. సో ఈ విధంగా భగవంతుడు ఏం చెప్తున్నాడంటే, వేళ్ళు పై ముఖంగాను కొమ్మలు క్రింది ముఖంగాను ఉన్నాయట ఈ అశ్వత్థ వృక్షానికి. అశ్వత్థ వృక్షం అంటే మన రావి చెట్టు, వటవృక్షం అంటాం కదా, అశ్వత్థ వృక్షం అదనమాట అండి. దీన్నే భగవంతుడు ఎందుకు ఎంచుకున్నాడు అంటే, అది చాలా విశాలంగా ఉంటుంది, తర్వాత చాలా కాలం బ్రతికి ఉంటుంది, ఎన్నో కొన్ని వందలు కొన్నిసార్లు వేల సంవత్సరాలు అది బ్రతికి ఉంటుంది. కాబట్టి భగవంతుడు అశ్వత్థ వృక్షాన్ని ఇక్కడ ఎంచుకున్నాడు అనమాట అండి. సరే, ఈ వృక్షం మరి మనం ఎప్పుడు కూడా కిందకి వేళ్ళు ఉంటాయి, పైన ఆకులు వగైరా చూస్తూ ఉంటాం. ఈ వృక్షం ఏమిటి ఇలాగా రివర్స్ లో ఉంది అని మనకి అనిపించవచ్చు. ఎందుకు చెప్తూ ఉన్నాడో మనం ముందు చూద్దామండి. ఎవరినైనా కాళ్ళు పైకి పట్టుకొని తలని కిందకి వేలాడదీస్తే ఏమవుతుందండి? చాలా అసౌక్యంగా ఉంటుంది, అసౌకర్యంగా ఉంటుంది. ఆ విధమైన ఒక పరిస్థితిని భగవంతుడు భౌతిక జగత్తులో ఉంటుంది అని చెప్పడం కోసం కూడా ఈ విధంగా మనకి చెప్తూ ఉన్నాడు అనమాట. ఈ అశ్వత్థ వృక్షము భౌతిక జగత్తు యొక్క ఒక విధమైన ఊహాజనకమైన, మనకి ఇమాజినరీగా ఏ విధంగా మనం ఆలోచించవచ్చు అని భగవంతుడు ఇక్కడ అశ్వత్థ వృక్షాన్ని ఉపయోగించి చెప్తున్నాడు. అయితే వేళ్ళు పైకి ఉన్నాయి అంటున్నాడు కాబట్టి పైకి అంటే ఎక్కడి నుంచి అండి? బ్రహ్మలోకం నుంచి మొదలవుతాయి అన్నమాట. బ్రహ్మలోకంలో దీని వేళ్ళు మొదలైతే అక్కడ నుంచి అది పెరుగుతూ పెరుగుతూ కింద ఆకుల వరకు పెరుగుతుంది అన్నమాట. ఆకులన్నీ కూడా వేద మంత్రాలు, మన ధర్మ అర్థ కామ మోక్షాదులు, తర్వాత వివిధ రకమైన కామ్య కర్మలు, వివిధ రకమైన కోరికలు, వీటన్నిటినీ కూడా వివిధ శాఖలుగా, బ్రాంచెస్ గా అది కలిగి ఉంటుంది అన్నమాట. ఇవన్నీ కూడా దాని ఆ వృక్షానికి ఉన్న బ్రాంచెస్ అన్నమాట, శాఖలు, వివిధ శాఖలు. అయితే ఇటువంటి నెక్స్ట్ స్లైడ్కి వెళ్ళండి ప్రభు. ఇటువంటి వృక్షాన్ని మనం ఎక్కడో చూడము, కానీ ఒకవేళ కానీ మనం అనిల్ ప్రభు నెక్స్ట్ స్లైడ్. ఒకవేళ కానీ మనం ఒక సముద్రపు ఒక కొలను ఒడ్డున నుంచుని ఉన్నాం అనుకోండి, మనకి కనిపిస్తూ ఉంటుంది చూడండి, ఇక్కడ బొమ్మలో ఒక వృక్షం యొక్క నీడ మనం ఈ నీటిలో పడుతూ ఉండడం చూస్తున్నాం. ఎగ్జాక్ట్లీ మరి ఏమి మార్పు లేకుండా మనం దాని యొక్క రిఫ్లెక్షన్ పడుతూ ఉండడం చూస్తున్నాం. ఆ వృక్షానికి ఈ వృక్షానికి ఎటువంటి తేడాను మనం చూడటం లేదు, ఎగ్జాక్ట్ గా సేమ్ గా ఉందన్నమాట. సో భగవంతుడు ఇక్కడ ఎందుకు చెప్తూ ఉన్నాడంటే, ఈ వృక్షము ఆధ్యాత్మిక జగత్తులో ఏమేమి వెరైగేటెడ్నెస్, ఏమేమి వివిధ రకములైన వస్తువులు ఉన్నాయో దానిని వికృత రూపంలో ఇక్కడ మనం నీడగా చూస్తూ ఉన్నాము. ఏమండి, అక్కడ ప్రేమ ఉంటే ఇక్కడ కామం ఉంటుంది, ఏమండి, అక్కడ ప్రేమ ఉంటే ఇక్కడ ఈర్ష్య ఉంటుంది. ఈ విధంగా ప్రతి ఒక్క వస్తువును వికృతమైన రూపంగా, అది నీడగా ఇక్కడ భౌతిక జగత్తులో మనం చూస్తూ ఉంటాము. ఇక్కడ చూసేదంతా కూడా మనకి భౌతిక జగత్తు, ఆధ్యాత్మిక జగత్తులో ఉండేదే. ఆ పైన ఉన్న అసలు వృక్షానికి కింద నీడలో ఉన్న వృక్షానికి ఎటువంటి ఎక్స్ట్రా లేకపోతే లేకపోవడం లేదు, ఎగ్జాక్ట్ గా నీడ పడుతుంది కదండి. ఆ విధంగా ఆధ్యాత్మిక జగత్తులో ఏమేమి ఉన్నాయో అవన్నీ కూడా మనం భౌతిక జగత్తులో చూస్తున్నాం. దానికన్నా భౌతిక జగత్తులో ఏమేమి కనిపిస్తూ ఉన్నాయో అవన్నీ కూడా ఆధ్యాత్మిక జగత్తులో
ఉన్నవే, కాకపోతే అవి వికృతమైన రూపంగా ఉన్నాయి. పర్వర్టెడ్ వర్షన్ అన్నమాట. పర్వర్టెడ్ వర్షన్ అంటే ఏ విధంగా మనం అర్థం చేసుకోవచ్చు? ఇప్పుడు ఒక పక్షి వెళ్ళి అక్కడ గూడు కట్టుకోవాలనుకుంది అనుకోండి, ఆ నీడ పడుతూ ఉంది, అది వృక్షంగా భావించి దాంట్లో నీడ మీద గూడు కట్టుకోవాలంటే అది సాధ్యమవుతుందా? లేదా ఒక పండు తినాలని ఆ నీటిలో అది ప్రయత్నం చేసింది అనుకోండి, సాధ్యమవుతుందా? దొరకదనమాట. అది నీడ మాత్రమే. అసలైన ఫ్యాక్చువల్, అసలైన వాస్తవ రూపం ఆధ్యాత్మిక జగత్తులో ఉన్నది. ఇదంతా మనం చూసేదంతా కూడా దాని యొక్క నీడ మాత్రమే అని మనం అర్థం చేసుకోవాలి. ఏమండి? అందుచేత ఈ వస్వత్ వృక్షాన్ని భగవంతుడు ఇలా తిరుగుమారుగా మనకి చూపిస్తూ ఉన్నాడు అనమాట. వేళ్ళు పైకున్నాయి, అసలు భాగం అంతా కింద వైపుగా ఉన్నది అని చెప్తూ ఉన్నాడు అనమాట. ఈ జీవుడు ఆ ఒక్కొక్క శాఖ నుండి ఇంకొక శాఖకి, ఒక ఆకు నుండి ఇంకొక ఆకుకి ప్రయాణిస్తూ ఈ చిక్కుల్లో పడి దాని యొక్క వేర్లులో పడి చిక్కుకుపోతూ ఉన్నాడు. ధర్మ అర్థ కామ మోక్షాదులని, స్వర్గమని, నరకమని ఎన్నో రకాలుగా తిరుగుతూ ఉన్నాడు అనమాట. చిక్కుకుపోయి ఉన్నాడు. త్రిగుణాలు అతని మీద సర్వదా ప్రభావితం చేస్తూ ఉన్నాయి. సో ఈ భౌతిక జగత్తులో మనం చూసేదంతా కూడా ద్వంద్వ దశలో ఉంటూ ఉంటాయి. ద్వంద్వ పరిస్థితులు మనకు కనిపిస్తూ ఉంటాయి. కానీ ఆధ్యాత్మిక జగత్తులో అదంతా కూడా పరమ సత్యముగా ఉంటాయి అనమాట అండి. ఒక్కటే సత్యం, అక్కడ రెండు సత్యాలు ఉండవు, ఒక్కటే సత్యము, ఒక్కటే ఉంటుంది. ఇక్కడ మనం ఇల్లు వాకిలి అంటాము, గొడ్డు గోద అంటాము అండి. కొంచెం హాస్యంగా చెప్తున్నాం కానీ ప్రతి ఒక్కదానికి రెండు ఉంటాయి అన్నమాట. మంచి చెడు, సుఖము దుఃఖము, ఎండ వాన. ఒకటి మంచిగా ఉంటే ఇంకొకటి మనకి దుఃఖాన్ని కలిగిస్తూ ఉంటుంది. ఈ విధంగా ప్రతిదీ కూడా ఇక్కడ మనం ద్వంద్వమైన దశల్లో చూస్తూ ఉంటాం. కానీ ఆధ్యాత్మిక జగత్తులో ప్రతిదీ కూడా పరమ సత్యం ఒక్కటే. పరమ సత్యం అనేది ఒక్కటే. ఇక్కడ ఇంకొక విషయం మనం తెలుసుకోవాల్సింది, ఈ అశ్వత్థ వృక్షం ఏ విధంగా ఏర్పడుతూ ఉన్నది, అసలు ఈ నీడ ఏ విధంగా ఏర్పడుతూ ఉంది? పాపం పుణ్యం, ఈ విధంగా రెండు మనం చూస్తూ ఉన్నాయి. ఏ విధంగా ఈ అశ్వత్థ వృక్షం ఏర్పడుతూ ఉంది, ఉద్భవిస్తూ ఉంది? కోరిక మేరకు. ఈ జీవుడు ఎప్పుడైతే కోరికలను, అసమర్థమైన అర్ధరహితమైన కోరికను కోరుతూ ఉంటాడో భగవంతుణ్ణి, అప్పుడు ఈ అశ్వత్థ వృక్షం మొదలవుతుంది అన్నమాట. మన ప్రతి ఒక్కరి జీవితాలలో ఈ అశ్వత్థ వృక్షం ప్రారంభమైపోతుంది. ఆ తర్వాత దానిలో పడి చిక్కుకుపోతాము. తిరునాళ్ళలో చిన్నపిల్లవాడు తప్పిపోయినట్టుగా ఎటెళ్తున్నామో, ఏం జరుగుతుందో మన జీవితాలలో మనకు అసలు ఏది అర్థం కాకుండా అయిపోతాం అన్నమాట అండి, ఈ అశ్వత్థ వృక్షంలో ఇరుక్కుపోయి. సో తర్వాత అందుచేతనే భగవంతుడు ఏం చేస్తాడంటే, నాయనలారా ఇది ఒక రిఫ్లెక్షన్ మాత్రమే, నీడ మాత్రమే, అసలైనదంతా కూడా ఆధ్యాత్మిక జగత్తులో ఉంది అని చెప్తూ ఆ పరమ సత్యమైన అబ్సల్యూట్ రిలేషన్షిప్స్ ని, అబ్సల్యూట్ రిలేషన్షిప్స్ అంటే దాంట్లో ఎటువంటి ద్వంద్వాలు ఉండవు అనమాట, ఎటువంటి దుఃఖాలు ఉండవు అనమాట. అటువంటి లీలల్ని మనకి ఇక్కడ చూపిస్తూ ఉంటాడు భౌతిక జగత్తు. తన తల్లి గాని, తండ్రి గాని, లేకపోతే కృష్ణుడి యొక్క బిడ్డలు గాని ద్వారకలో, లేకపోతే కృష్ణుడి యొక్క ప్రేయసులు గాని, కృష్ణుడి యొక్క భార్యలు గాని, కృష్ణుడి యొక్క సఖులు గాని, ఏ విధమైన రిలేషన్షిప్ తీసుకున్నా కూడా, బంధాన్ని మనం చూసుకున్నా కూడా అన్ని కూడా పరిపూర్ణంగా ఉంటాయి. ఎటువంటి బాధరా బందీలు ఉండవు. ఇది అబ్సల్యూట్ పరమ సత్యము, ఒక్కటే సత్యము. అంటే అబ్సల్యూట్ అంటే మీరు అబ్సల్యూట్ ఫంక్షన్ ని మీరు చాలా మంది చదువుకుని ఉంటారు మ్యాథ్స్ లో. అబ్సల్యూట్ ఆఫ్ సమ్ నెంబర్ ఇచ్చామనుకోండి, ఏమవుతుంది? అదొక నెగిటివ్ నెంబర్ అయినా కూడా దాని వాల్యూ పాజిటివ్ వస్తుంది. మీ అందరికి కొంచెం మ్యాథ్స్ కొంచెం పెద్దవాళ్ళకి తెలిసిన వాళ్ళైతే మీకు అర్థమవుతుంది. అబ్సల్యూట్ ఫంక్షన్ అప్లై చేసాం అనుకోండి, ఏమవుతుంది? అబ్సల్యూట్ ఆఫ్ -6 ఏమవుతుంది? ఆన్సర్ 6. అబ్సల్యూట్ ఆఫ్ 6 ఆన్సర్ ఇస్ 6. రెండిటికి కూడా 6. అదేనమాట అండి, పరమమైన సత్యము ఒకటే, ద్వంద్వం ఉండదు. అంటే అర్థం ఏంటంటే, అక్కడ దుఃఖంగా కనిపించేది కూడా ఆనందాన్ని ఇస్తుంది.
కృష్ణుడు రాసలీల చేస్తూ మాయమైపోయాడు, వాళ్ళందరూ దుఃఖిస్తున్నారు. భగవంతుని యొక్క సెపరేషన్ లో భగవంతుడు వెళ్ళిపోయాడు మా సాంగత్యం నుంచి అనే సెపరేషన్ లో వాళ్ళందరూ కూడా దుఃఖిస్తూ ఉన్నారు. అది కూడా భక్తియే, అది కూడా ఆనందమే, ఆ దుఃఖం కూడా ఆనందమే. ఆ దుఃఖం నిజమైన మనం పడే దుఃఖాలు, ఈతి బాధలు, మనం పడే వ్యాధులు ఇవన్నీ లాంటిది కాదు కదండి. అది అబ్సల్యూట్నెస్ అంటారన్నమాట అండి. ప్రతి ఒక్కటి కూడా, ప్రతి ఒక్క ఇమోషన్ కూడా పరమమైన సత్యము ఒక్కటే, ఆనందము. ఆనందము కాకపోతే అది మన ఈ అశ్వత్థవృక్షంలో, ఈ భౌతిక జగత్తులో మనం చూసినప్పుడు అది ద్వంద్వాలుగా మారిపోతుంది. ఒకసారి అదే విషయం మనకు ఆనందాన్ని ఇస్తూ ఉంటే, అదే విషయాన్ని మనం ఇంకొకసారి దుఃఖంగా చూస్తూ ఉంటాం. మనం గులాబ్ జామున్స్ తింటాము, 2 గులాబ్ జామున్స్ తింటే మనకి చాలా ఆనందం ఇస్తుంది. అదే గులాబ్ జామున్ ఒక 20 తినేసాం అనుకోండి, 21 గులాబ్ జామున్ మీద మీకు అదే ఆసక్తి ఉంటుందా? అది చూస్తే వామిటింగ్ వస్తుంది, వాంతి చేయాలనిపిస్తుంది కదండి. మరి మొదట తిన్న గులాబ్ జామున్ మనకు ఆనందం ఇచ్చినప్పుడు 21వ గులాబ్ జామున్ కూడా ఆనందం ఇవ్వాలి కదా. ద్వంద్వము. అదే వస్తువు మనకి మధురంగా అనిపించవచ్చు, అదే వస్తువు మనకి చేదుగా అనిపించవచ్చు. ద్వంద్వము, అబ్సల్యూట్నెస్ లేదు. మరి కృష్ణుడు ఉన్నప్పుడు ఆనందమే, కృష్ణుడు మాయమైపోతున్న ఆనందం ఇస్తూ ఉంది, అది అబ్సల్యూట్నెస్. పరమ సత్యము ఒక్కటే. ఏమండి, అర్థమైంది అనుకుంటున్నాను. తర్వాత ఇక్కడ ఇంకొక విషయం ఏంటంటే, అక్కడ భగవంతుడు పురుషుడు ఒక్కడే. మనం నిన్న నేర్చుకున్నాం కదా, నిన్న సబ్జెక్ట్ మ్యాటర్ లో మనం త్రిగుణాలలో పురుషుడు ఎవరు అని అడుగుతున్నాడు. 6 ప్రశ్నల్లో ఒక ప్రశ్న పురుషుడు ఎవరు అని అడిగినప్పుడు భగవంతుడు చెప్తున్నాడు పురుషుడు ఒక్కడే, మిగతాదంతా కూడా ప్రకృతి. ఆయన ఆనందం కోసం మనందరం కూడా సృష్టించబడ్డాము. శక్తులు మనందరం కూడా భగవంతుని యొక్క శక్తులం. మనం శక్తిమంతులలాగా ఎలాగా మనం భోగించగలమండి? ఆ శక్తులు శక్తిమంతుని యొక్క సేవలో నిమగ్నమైనప్పుడు ఆ శక్తులు కూడా ఆనందాన్ని అనుభవిస్తాయన్నమాట. ఆనందాన్ని అనుభవిస్తాయి. సో ఇండిపెండెంట్ నేచర్, స్వతంత్రంగా ఉండాలి అన్న కోరికతో మనం ఈ కిందకి వచ్చామన్నమాట. అందుకని మనకి భగవంతుడు ఇక్కడ స్త్రీ పురుష అని 2గా ద్వంద్వాలుగా పెట్టి చూపించాడు అనమాట. ఈ భౌతిక జగత్తులో మనం పురుష, అదే ఆత్మ ఒకసారి స్త్రీగా ఉంటుంది, అదే ఆత్మ ఇంకొక జన్మలో పురుషునిగా కూడా ఉండొచ్చు. డిపెండ్స్ ఆన్ ద డిజైర్. మన వాంఛానుసారం ఏది కోరుకుంటున్నామో అది ప్రసాదిస్తూ ఉంటాడు అండి. అంటే అది కరుణతో ఉండే. మనం నిన్న చూసాం కదా, ఒక శ్వాస ఒక నిశ్వాసలోనే మొత్తం సృష్టి అంతా అయిపోతూ ఉంది. మనం ఏదో కష్టపడిపోతున్నాం, ఎందుకు ఇన్ని కష్టాలు పెడుతూ ఉన్నాడు, మనందరినీ అసలు ఎందుకు పంపించాలి, ఇది మంచిది కాదురా నాయన, కిందకు వెళ్ళకండిరా నాయన అని మనకి చెప్పుండొచ్చు కదా. ఇలా రకాలైన మనకి అనిపిస్తూ ఉంటాయి, రకాలైన ఆలోచనలు వస్తూ ఉంటాయి. కానీ భగవంతుడు మనకి స్వతంత్రతనిచ్చాడు. ఆ స్వతంత్రతను ఆయన పూర్ణంగా గౌరవిస్తాడు. అదే సమయంలో మంచి చెడు కూడా మనకి చెప్తూ ఉంటాడు అనమాట. ఈ శ్వాస నిశ్వాసలోనే ఎంత మనం నేర్చేసుకోవచ్చు. మళ్ళీ తిరిగి వచ్చేస్తాం ఆయన దగ్గరికి. ఆయనకి ఎంతసేపు అండి, అది ఒక రెప్పపాటు. మనకి చాలా దూరం, ఎక్కడో ఏదో అయిపోతుంది, ఎక్కడికో వెళ్ళిపోయాం, చాలా ఇదైపోయాం, దూరం అయిపోయాం, ఎందుకు ఇదంతా చేస్తూ ఉన్నాడని మనకు అనిపిస్తూ ఉంది. రెప్పపాటు అండి, రెప్పపాటులో మనం వెనక్కి వెళ్ళిపోవచ్చు. ఒక క్షణం చాలు వెళ్ళిపోవడానికి, తెలుసుకుంటే కనుక. సో ఈ విధంగా మనం ఇండిపెండెంట్ గా ఉండడానికి ట్రై చేస్తూ ఉంటాం. పురుషుడుగా ఉండడానికి, మనం బాస్ గా ఉండడానికి ఇక్కడ ప్రయత్నిస్తూ ఉంటాము. ఎంతమంది మనల్ని గౌరవిస్తున్నారు, ఎంతమంది మనల్ని మెచ్చుకుంటూ ఉన్నారు, ఈ విధమైన ధోరణిలో మనం ఉంటూ ఉంటాం. కృష్ణుడి ప్లేస్ ని తీసుకోవడానికి మనం ప్రయత్నిస్తూ ఉంటాము. ఆధ్యాత్మిక జగత్తులో భగవంతుని యొక్క ఆ స్థితిని చూసి మనం ఈర్ష్య చెంది ఇక్కడ మనం భగవంతునిగా ఉండడానికి ప్రయత్నించడానికి వచ్చామన్నమాట. సో భగవంతుడు కాదనటం లేదు, యు క్యాన్ బి. బట్ మన ఫ్యాక్చువల్ పొజిషన్ ఆ విధంగా భగవంతునితో సమానంగా ఉండడానికి అవ్వదు కదండి. అది మనం చాలా అణుమాత్రం. మన కాలకృత్యాలు, మన పొద్దున వచ్చే మన నేచర్ వల్లే మనం ఆపుకోలేము, ఎంతోసేపు ఆపుకోలేము. ఎవరిని నియంత్రిస్తాము? భగవంతుడు ఎన్నో భూనభాండాన్ని నియంత్రిస్తూ ఉన్నాడు కదా. మనం స్వతంత్రులుగా ఏ విధంగా ఉండగలము? దానికి కూడా ఆయన సహాయం కావాలి. సహాయం చేస్తూ ఉన్నాడు. యు బి బాస్, నేను చూస్తూ ఉంటాను, ఎంజాయ్ ఫర్ సమ్ టైం. మీకు కావలసినంత సేపు ఆస్వాదించండి బాసిజం. కానీ దానివల్ల మనం ఎన్నో కష్టాన్ని కొని తెచ్చుకుంటూ ఉన్నాం. భగవంతుడు మనకి
ఆ హెల్ప్ కూడా ఇస్తూ ఉన్నాడు అనమాట. మనం ఎన్నో సినిమాల్లో చూస్తాము, ఇద్దరు ప్రేమికులు ఎంతో కష్టాలు అనుభవించి అటువైపు ఫ్యామిలీస్ ప్రాబ్లమ్స్ అనో లేకపోతే దుండగులు ప్రాబ్లమ్స్ అనో ఎన్నో కష్టాలు అనుభవించి చివరికి సినిమా చివరిలో ఏమవుతుంది, వాళ్ళంతా కూడా సుఖాంతంగా పెళ్లి చేసుకొని చక్కగా సంతోషంగా జీవిస్తున్నారని ఒక శుభాన్ని మనకి చూపిస్తారు. కానీ ఆ తర్వాత ఏం జరిగింది అనేది మనం ఎవరూ చూడటం లేదు. తర్వాత ఏం జరుగుతుందని మనందరికీ తెలుసు. మనందరం మన జీవితాల్లో చూస్తూ ఉన్నాం. నిజంగా మనందరం కూడా ఆ విధంగా పెళ్లిళ్ళు అయిపోయిన తర్వాత, వివాహాలు అయిపోయిన తర్వాత అందరం కూడా ఎటువంటి బాధల బందీ లేకుండా ఆనందంగా జీవితాన్ని గడుపుతున్నామండి. రెట్టింపు ఇంకా కావాలంటే 100 రెట్లు పెరుగుతూ ఉంటాయి తప్ప ఏ బంధంలో కూడా మనకి సంపూర్ణమైన ఆనందం లభించదు. ఏ బంధాన్ని తీసుకోండి మీరు సంపూర్ణమైన సంతృప్తి లభించదు. సంపూర్ణమైన సంతృప్తి లభించదు. అందుకనే భగవంతుడు వృందావనానికి వచ్చి లేకపోతే వివిధ అవతారాలలో వచ్చి ఆయన పార్షదులతో లీలలను చేస్తూ ఉంటాడు. ఎటువంటి మనం డిస్క్రిపెన్సీ ఆయన రిలేషన్షిప్స్ లో మనం చూడము, ఎటువంటి లోపాలను మనం చూడము అనమాట. ఆయన ఏ బంధాన్ని ఏర్పరచుకున్నా కూడా ఎటువంటి లోపాలని మనం చూడము. నవద్వీపంలో ఒక భక్తుడు ఉన్నాడట. ఆయన భగవంతుని తన బిడ్డగా ఊహించుకునేవాడట. అయితే ఇప్పటికీ కూడా ఆయన చనిపోతే ఆ భక్తుడు చనిపోతే తన తండ్రికి ఆ పిండ ప్రధానాలు చేయడం కోసం భగవంతుడు వస్తూ ఉంటాడట, తన బిడ్డగా తన కర్తవ్యాన్ని నిర్వర్తించడానికి. అది భగవంతుని యొక్క సంబంధంలో మనం ఉంటే అది పరిపూర్ణాన్ని చెందుతుంది, పరిపూర్ణత్వాన్ని చెందుతుంది. మరి ఏ ఇతర బంధత్వంలో మనకి అది దొరకదు. ఎందుకంటే మనం ఎవరితో బంధవ్యాన్ని ఏర్పరచుకుంటూ ఉన్నామో వాళ్ళు కూడా వెతుకులాడుతూ ఉన్నారు. మనం కూడా వారిని సంతృప్తి పరచలేకపోతున్నాం, వారు మనల్ని సంతృప్తి పరచలేకపోతున్నారు. పూర్ణ పురుషోత్తముడు పరిపూర్ణుడైన భగవంతునితో ఆ సంబంధాన్ని మనం ఏర్పరచుకోవాలి. ఆ ఫ్యాన్కి రెక్కలు లాగా భగవంతునితో సంబంధాన్ని ఏర్పరచుకున్నప్పుడు మిగతా జీవజాతులన్నీ కూడా సంతోషాన్ని మన నుండి పొందుతాయి. డైరెక్ట్ గా వాళ్ళతో పెట్టుకున్నా మనం ఆ సంతృప్తి వాళ్ళకి ఇవ్వలేము. ఒక భక్తుడు ప్రతి ఒక్క జీవిని ఆనందం పొందేలాగా చూడగలుగుతున్నాడు. ఎందుకంటే ఆయన భగవంతుడితో సంబంధం పెట్టుకున్నాడు కాబట్టి మిగతా అన్ని సంబంధాలు పరిపూర్ణంగా ఉన్నాయి అతని జీవితంలో, అన్ని సంబంధాలు. అది మనం మిస్ అవుతున్నాం అనమాట. మన ఈ భౌతిక జగత్తులో ఏది చూసినా కూడా రీబాక్ అనే షూ మనం కొనుక్కోవడానికి, బ్రాండెడ్ షూ మనం కొనుక్కోవడానికి వెళితే అలాంటి కొద్దిగా తేడాగా ఉన్న అక్షరాల్లో తేడాగా ఉన్న అదే డూప్లికేట్ సరుకులు మనకి దొరుకుతూ ఉంటాయి అన్నమాట. ఆ విధంగా ఆధ్యాత్మిక జగత్తులో అసలైన వస్తువు ఉంటూ ఉంటే ఇక్కడ అన్ని కూడా మనకి డూప్లికేట్ సరుకులు దొరుకుతూ ఉన్నాయి. అది మనం తెలుసుకోవాలి. ఓకే, నెక్స్ట్ ప్రభు. ఇంకా మనం ఎన్నో రకాలైన ఉపాధులను పెట్టుకుంటూ జీవితాన్ని గడుపుతూ ఉన్నాను అనమాట. నేను ఈ విధమైన ఇంజనీర్ని, నేను ఈ విధమైన తర్వాత సైంటిస్ట్ ని, లేకపోతే నేను ఈ విధమైన గృహస్థను, ఈ విధమైన డెసిగ్నేషన్స్ పెట్టుకున్నాం. అవన్నీ కూడా ఈ దేహానికి సంబంధించినవే. ఈ దేహంతో పాటు అవి కూడా వెళ్ళిపోతాయి. వాటి నుంచి మనం బయటపడాలి. తర్వాత డిటాచ్మెంట్ ని, సన్యసించడాన్ని మనం నేర్చుకోవాలి. సన్యసించడం మనకి చాలా కష్టం. మరి ఏది మనకి ఈజీ అంటే డిటాచ్మెంట్ ని ఒకదాని నుంచి మనం విడిపోతూ ఇంకొక దానికి అటాచ్ అవ్వగలిగితే అది మనం సక్సెస్ఫుల్ గా మనం సన్యాసాన్ని నేర్చుకున్నట్టు అవుతుంది. అంటే భగవంతునికి అటాచ్ అవుతూ మిగతా వాటి నుంచి సన్యసించడాన్ని మనం ప్రాక్టీస్ చేయగలిగితే మనం అది సంపూర్ణమైన సన్యాసంగా చెప్పుకోవచ్చు. దాంట్లో ఎటువంటి దుఃఖము మనకి అనుభవించిన అవసరం లేదన్నమాట. అయితే ఇప్పుడు మనం ఎలాగూ అన్నం తింటూ ఉన్నాం, భోజనం మనకు కావాలి అని ప్రసాదంగా చేసుకుంటాం. అన్నం విడిచిపెట్టేన అవసరం లేదు, భోగాన్ని విడిచిపెట్టేన అవసరం లేదు. ఇంత కావాలో అంత చేస్తాం. దాన్ని మనం స్పిరిచువలైజ్ చేసుకోవాలి. ఇది మనం ముందు నుంచి నేర్చుకుంటున్నాం. మళ్ళీ భగవంతుడు చెప్తూ ఉన్నాడు అన్నమాట. ఈ అశ్వత్ వృక్షం నుంచి మనం జ్ఞానం అనే ఖడ్గంతో దీన్ని డిటాచ్మెంట్ తో మనం సన్యసించడంతో మనం దీన్ని వేరుల నుంచి పెకిలించి వేయాలి. ఈ అశ్వత్ వృక్షం నుంచి మనం విడుదలైపోవాలి. ఏ విధంగా విడుదలైపోవాలి? ఎన్నో ఉన్నాయి దీనికి బ్రాంచెస్, ఎన్నో శాఖలు ఉన్నాయి, ఎన్నో ఆకులు ఉన్నాయి.
సో మనం సన్నిసించడం నేర్చుకోవాలి. మీకు మంచి మ్యూజిక్ వినడం ఇష్టము, సినిమా పాటలు ఇవి మానేసేసి ఎన్నో రకాలైన హరినామం డిఫరెంట్ ట్యూన్స్ లో మనకి లభ్యంగా ఉన్నాయి, మధురమైన ట్యూన్స్ లో మనకి లభ్యంగా ఉన్నాయి, అవి విందాము ఏమండి. తర్వాత మీకు పుస్తకాలు చదవడం ఇష్టము, భాగవతం, భగవద్గీత, రామాయణం, మహాభారతం ఎన్నో ఉన్నాయి, ఇవన్నీ చదువుదాము ఏమండి. సో ఇప్పుడు తర్వాత ఈ భౌతిక జగత్తులో మనం అనుకున్నట్టుగా ఎప్పుడు మనం బాసిజం, లార్డ్షిప్ ని కోరుకుంటూ ఉన్నాం. నేను అందరికన్నా మెరుగుగా ఉండాలి, నేను అందరికన్నా ఉన్నతమైన స్థితిలో ఉండాలి అని కోరుకుంటూ ఉన్నాం. మనం విడిచిపెట్టాలి. భగవంతుని రావణాసురుడు ఏం చేశాడు? భగవంతుడిని వద్దనుకున్నాడు. మనలాంటి వాడే, మనందరం కూడా భగవంతుడిని వద్దనుకుంటూ ఉంటాము చాలా చాలా సందర్భాల్లో మనకు తెలియకుండానే. ఎప్పుడెప్పుడు మనం భగవంతుని వద్దనుకుంటున్నాం మీకు తెలుసా? మనం ఒంటరిగా స్వతంత్రంగా ఎవరి ఇంటరప్షన్ లేకుండా స్వతంత్రంగా భోగించాలి అనే కోరిక మనలో ఉన్నప్పుడు దాని అర్థం ఏమిటంటే మనకి కృష్ణుడు వద్దు అని అనుకుంటూ ఉన్నాం అనమాట అండి. అందుకనే ఈ స్వతంత్రంగా భోగించడాన్ని మనం సన్యసించడానికి ప్రాక్టీస్ చేయాలి, సన్యసించడానికి ప్రాక్టీస్ చేయాలి. ఈ రావణాసురుడు ఏం చేశాడు? రాముల వారిని వద్దనుకున్నాడు. మరి ఏం కావాలనుకున్నాడు? ఆయన శక్తిని, సీతమ్మ వారిని కోరుకున్నాడు, భోగించాలని కోరుకున్నాడు. మనందరం కూడా చేసేది ఒక రకంగా ఆ విధమైన విషయమే. భగవంతుడు ఇచ్చిన శక్తే ఇదంతా కూడా. మనం భోగించాలనుకునేదంతా కూడా భగవంతుని శక్తులే, వివిధ శక్తులే. సో మనం ఏం కోరుకుంటున్నాం? భగవంతుని యొక్క శక్తిని భోగించాలని కోరుకుంటున్నాం, భగవంతుడిని వద్దనుకుంటున్నాం. ఇప్పుడు ఏమవుతుంది? ఆ శక్తులు మనల్ని నశింపజేస్తాయి. సీతమ్మ వారిని కోరుకుంటే ఏమైందండి? సర్వ కులనాశనం అయిపోయింది. రావణాసురుడు సర్వం కోల్పోయాడు, ప్రాణాలని కూడా కోల్పోయాడు చివరకు. భగవంతుని వద్దనుకోకూడదండి. లక్ష్మీదేవిని చాలా మంది పూజిస్తూ ఉంటారు, అందులో నారాయణుడు ఉండడు. లక్ష్మీదేవి ఎందుకు ఉంటుందండి? చంచలమైనది. ఆవిడ పేరు చంచల. ఉండదు ఆవిడ ఒక చోట, ఎవరి దగ్గర ఉండదు. ఒక రోజు ఒకడు ధనికుడైపోతాడు, ఇంకొకడు బీదవాడైపోతాడు. అదే బీదవాడు ఇంకొక రోజు ధనికుడైపోతాడు, వీడు బీదవాడైపోతాడు. ఎవరిని ఆవిడ అనుగ్రహిస్తుందో తెలియదు. కానీ నారాయణుడు ఎక్కడుంటే అక్కడ లక్ష్మీదేవి విరాజమానమై ఉంటుంది. అందుచేత లక్ష్మీ నారాయణుని పూజించాలి, రాధా కృష్ణుల్ని పూజించాలి, లేదా సీతారాముల్ని పూజించాలి. కానీ నాకు శక్తి కావాలి, భగవంతుని శక్తులు చాలు, నాకు భగవంతుడు అవసరం లేదు అని అనుకోరాదు. మనందరం కూడా ప్రస్తుతానికి ఆల్మోస్ట్ అటువంటి పరిస్థితిలో ఉన్నాం అనమాట అండి. దాన్ని మనం త్యజించాలి. సో శ్రీరంగంలో ధనుర్దాస్ అని ఒక భక్తుడు ఉండేవాడు అనమాట. ఆ భక్తుడికి భక్తుడు అంటే ఆయన భక్తుడు కాకముందు విషయం అనమాట. అతనికి చాలా సౌందర్యవతి అయిన భార్య, కలువరేకులు లాంటి పెద్ద పెద్ద నేత్రాలట ఆవిడకి. పూర్ణ సౌందర్యవతి అట. ఆమె సౌందర్యాన్ని చూస్తూ ముగ్ధుడైపోయి ఎప్పుడు కూడా ఆవిడ ముఖారవిందాన్ని చూస్తా ఉండేవాడట. అదే ఒకనాడు వాళ్ళిద్దరూ కూడా మందిరానికి వెళ్ళారు. శ్రీరంగనాథుడి మందిరానికి వెళ్ళినప్పుడు ఆవిడకి ఎండ తగులుతుందేమో అని చెప్పి భగవంతునికి వీపు చూపిస్తూ ఆ గొడుగుని పడుతూ ఉన్నాడనమాట. ఆ భార్య ఎక్కడ కందిపోతుంది ఆ ఎండకి అని చెప్పి గొడుగు పడుతూ ఉన్నాడట. శ్రీ రామానుజాచార్యుల వారు అక్కడే ఉన్నారు. అది చూశారనమాట. దృశ్యాన్ని చూసి ఆయన పిలిచారు ధనుర్దాస్. ఏమి నాయన ఇంత భార్యని ఈ విధంగా నువ్వు సంరక్షిస్తూ ఉన్నావంటే, నా భార్య అతి కోమలమైనది, ఈ ఎండ తగులుతూ ఉందేమో, ఆవిడ సౌందర్యం అంతా పాడైపోతుందేమో అని నేను కాపాడుతూ ఉన్నాను అంటే, ఆ నేత్రాలు ఇంకెక్కడా నేను చూడలేదు, అంత అందమైన నేత్రాలు నేను ఎక్కడా కూడా చూడలేదు అని చెప్పి ఆ ధనుర్దాస్ అంటాడనమాట. అప్పుడు ఆయన ఏమంటారంటే, శ్రీపాద రామానుజాచార్యుల వారు ఏమంటారంటే, సరే ఈ నేత్రాల కన్నా అతి సుందరమైన నేత్రాలని కనుక నేను చూపిస్తే నువ్వు దానికి శరణాగతి పొందుతావా అని అన్నాడు అనమాట. అది ఇంపాసిబుల్ అన్నాడు అనమాట అండి. ఆయన చూపిస్తానురా అని చెప్పి శ్రీరంగనాథుని యొక్క కమల నేత్రాలను దర్శనాన్ని కలిగించారు ఆ ధనుర్దాస్. ఆ నేత్రాలని చూసిన వెంటనే అతనిలో ఉన్న మాయ అంతా కూడా పటాపంచలైపోయింది అన్నమాట.
పటాపంచలైపోయి ఆ నేత్రాలను చూడకుండా ఒక క్షణం కూడా ఉండలేకపోతూ ఉన్నాడు అనమాట. శ్రీపాద రామానుజాచార్య వారు అటువంటి చిన్న చిన్న స్థితిలో ఉన్నవారు కాదు కదండి. ఆచార్య పదవిలో ఉన్న పెద్ద భక్తుడు అనమాట. సో ఆయన ద్వారా దర్శనాన్ని పొందడం ద్వారా అతని యొక్క మాయ అంతా కూడా పటాపంచలైపోయి ఇద్దరూ కూడా భార్యాభర్తలు ఇద్దరూ కూడా పెద్ద భక్తులుగా మారిపోతారనమాట ఆ దృశ్యం తర్వాత. ఈ విధంగా మనం మన అట్రాక్షన్స్ అన్ని కూడా ఏ విధంగా వదిలేమనటం లేదు, కానీ దాని యొక్క ఆబ్జెక్ట్ ని మనం భగవంతుని వైపుకి మరల్చుకోవాలి. సో 6 నుండి 11 శ్లోకాల్లో మనకి భగవంతుడు ఆధ్యాత్మిక జగత్తు గురించిన ఇన్ఫర్మేషన్ ఇస్తూ ఉన్నాడు. ఇప్పటి వరకు మనకి 1 నుంచి 5 వరకు భౌతిక ప్రకృతి, ఆయన భౌతిక శక్తి గురించి చెప్తూ ఉండగా బహిర్గత శక్తి గురించి ఆధ్యాత్మిక లోకాలు ఏ విధంగా ఉంటాయి అని చెప్తూ ఉన్నాడు. ఎందుకు చెప్తూ ఉన్నాడంటే నిన్న మన కృష్ణ చైతన్య క్వశ్చన్ అడిగాడు, మాతాజీ కింద లోకాలు అతల వితల మనం అక్కడికి వెళ్ళి చూస్తే రాక్షసులందరూ కనిపిస్తారా, మనం చూడవచ్చా వాళ్ళని అని. ఎందుకు అడిగాడు? మనకి ఆతృత కలుగుతుంది, క్యూరియాసిటీ ఉంటుంది. అక్కడ నిజంగా ఇట్లాంటివి ఉన్నాయా, ఈ విధమైన సోఫిస్టికేటెడ్ అక్కడ టెక్నాలజీ అంతా ఉంటుందా, మనం చూడవచ్చా అనే ఒక క్యూరియాసిటీ మనకు కలుగుతుంది. కానీ భగవద్ధామం గురించి కూడా భగవంతుడు మనకి ఇన్ఫర్మేషన్ ఇస్తూ ఉన్నాడు. ఎందుకంటే ఇక్కడ చూసే వాళ్ళు ఎవరు లేదు కదండి. ఇస్తున్నప్పుడు మనకేమనిపిస్తుంది, ఆటోమేటిక్ గా అది చూడాలన్న ఒక కోరిక మనలో ఏర్పడుతుంది. అక్కడ వెళితే బాగుంటుంది అనే ఒక అభిలాష మనలో ఏర్పడుతుంది. దానికోసం మనకి ఇక్కడ దాని గురించి చెప్తూ ఉన్నాడు అనమాట. 6వ శ్లోకం, నతద్భాసయతే సూర్యో న శశాంకో న పావకః యద్గత్వా న నివర్తంతే తద్ధామ పరమం మమ. అట్టి నా పరంధామము సూర్య చంద్రులచే గాని అగ్ని విద్యుత్తులచే గాని ప్రకాశింపజేయబడదు. దానిని చేరిన వారు ఈ భౌతిక జగత్తుకు ఏనాడు తిరిగి రారు. కొద్దిపాటి టైపింగ్ మిస్టేక్స్ ఉంటాయండి. మనం దాని మీద కాకుండా సబ్జెక్ట్ లో మనం ధ్యానం చేద్దాం. అందరి దగ్గర పుస్తకాలు ఉన్నాయి కాబట్టి మనకి ఇబ్బంది లేదు. సో అక్కడ ఏం చెప్తున్నాడండి, ఇక్కడ మన సూర్య చంద్రులు లేకపోతే మనకి ఎటువంటి ప్రకాశము లేదు. సూర్యునిలోని మనకి సైన్స్ చెప్తున్నట్టుగా అందులో ఉన్న గ్యాసెస్ అన్ని కూడా నశించిపోయినాయి అనుకోండి, మనకి ఇంకా ఎక్కడి నుంచి వస్తుందండి వెలుగు? భగవంతుని ఏర్పాటు చూడండి, ఎక్కడి నుంచి వస్తుంది? ఉండదు కదా. సో ఇది అంతా కూడా నల్లని మబ్బు, ఇక్కడంతా కూడా అంధకారము, భౌతిక జగత్తు అంతా కూడా అంధకారము, డెడ్ మ్యాటర్, దిగువ స్థాయికి చెందిన న్యూన శక్తితో తయారు చేయబడిన భౌతిక శక్తి అనమాట అండి. ఇక్కడ తేజం ఉండదు, అజ్ఞానము. తేజం ఉన్న చోట అజ్ఞానం ఉండదు, అంధకారము ఉండదు. అంధకారం అంటే అజ్ఞానము. ఇక్కడంతా కూడా అజ్ఞానంతో ఉంటాం అన్నమాట. భగవంతుని కాదనుకున్నాం కాబట్టి భగవంతుని యొక్క వెనక, భగవంతుని యొక్క నీడలో ఈ నల్లని ఛాయ ఉంటుంది అనమాట. అక్కడ ఉంటుంది అంధకారం. భగవంతుని వద్దనుకొని ఆయన వీపు చూపించే వారి అందరూ కూడా ఆ అంధకారంలో మగ్గిపోతూ ఉంటారనమాట. భౌతిక శక్తి యొక్క ఒడిలో వచ్చి పడిపోతారనమాట. ఆవిడ ఎక్కడ ఉంటుంది? ఆయన వెనకాల ఉంటుంది. భగవంతుని యొక్క తేజస్సు ఈ విధంగా ప్రసరింపజేస్తూ ఉంటే భగవంతుని యొక్క నీడ వెనకాల పడుతూ ఉంటుంది. అక్కడ మనందరం కూడా అల్లల్లాడుతూ ఉన్నాము అజ్ఞానంలో. కింద మనం చూడండి భౌతిక జగత్తు ఎంత అంధకారంగా ఉందో, చిన్న మబ్బు వంటిది. ఎన్నో ఆధ్యాత్మిక లోకాలు ఉన్నాయి. అందులో 1000 రేకుల గల, అనంతమైన రేకుల గల ఒక పద్మ రూపంలో, కమల రూపంలో భగవంతుని యొక్క ధామం ఉందన్నమాట, గోలోక బృందావనం. ఎంత తేజోమయంగా ఉందో చూడండి. సో అట్టి నా పరంధామము సూర్య చంద్రులచే గాని అగ్ని విద్యుత్తులచే గాని ప్రకాశింపజేయబడదు. మరి ఎలాగా ప్రకాశింపజేయబడుతుందండి? భగవంతుని నుంచి వచ్చే ఆ తేజము, అనంతమైన తేజము ప్రకాశింపజేయబడుతూ ఉంటుందన్నమాట ఎల్లవేళలా. భగవంతుని నుంచే కాదండి, భగవంతుని లాగా అక్కడ మసులుతూ ఉండే జీవులన్నీ కూడా ఈ తేజాన్ని ప్రసరింపజేస్తూ ఉంటాయట. అన్ని కూడా పూర్ణ జ్ఞానంలో ఉంటాయి కాబట్టి అన్ని కూడా తేజాన్ని వెదజల్లుతూ ఉంటాయి. అదే మన శరీరం లోపలికి ఈ సైంటిస్టులు చిన్న చిన్న కెమెరాస్ పెట్టి మన లోపల ఏం జరుగుతుందో చూస్తూ ఉంటారు కదా. ఎందుకు? వాళ్ళు చిన్నపాటి లైట్ ని యూజ్ చేస్తారు. లోపలంతా కూడా అంధకారము.
లోపలంతా కూడా అంధకారము. జీవుడు బయటికి వెళ్ళిపోయేటప్పుడు ఏమీ కనిపించదట చనిపోయేటప్పుడు. అంతా అంధకారం లోపలంతా కూడా అజ్ఞానంతో నిండిపోయింది. దేహం అంతా కూడా డెడ్ మ్యాటర్ తో నిండిపోయింది. ఆ సమయంలో వెలుగు చూపిస్తూ ఉంటాడట భగవంతుడు. ఈ ద్వారం గుండా నువ్వు బయటికి వెళ్ళాలి అని. ఆ ద్వారం గుండా కూడా ఆ జీవుడు బయటకు వచ్చేస్తాడు. అంధకారము. సో అగ్ని, విద్యుత్తులు, సూర్య చంద్రులు ఈ విధమైన తేజస్సుల ఎక్స్టర్నల్ గా మనం బాహ్యంగా దేని మీద వాళ్ళు డిపెండ్ అవరు అన్నమాట తేజం కోసం. నెక్స్ట్ ప్రభు, తమసోమ జ్యోతిర్గమయ అన్నట్టుగా తమస్సు నుంచి మనం జ్యోతి వరకు ప్రయాణించాలి. నెక్స్ట్ శ్లోక 7వది. మమైవాంసో జీవలోకే జీవభూత సనాతన మనశ్శష్టాని ఇంద్రియాణి ప్రకృతిస్థాని కర్షతి. ఈ బద్ధ భౌతిక జగత్తులోని జీవులు నా శాశ్వతాంశలు. కానీ బద్ధ జీవితము కారణంగా వారు మనస్సుతో కలుపుకొని 6 ఇంద్రియాలతో తీవ్రమైన సంఘర్షణ చేస్తున్నారు. ఇక్కడ చాలా ఇంపార్టెంట్ శ్లోకం అండి ఇది. మనందరం కూడా గుర్తుపెట్టుకోవాలి. అతి ముఖ్యమైన మన సంబంధాన్ని ఇక్కడ భగవంతుడు ధృవీకరిస్తున్నాడు పురుషోత్తమ యోగంలో. మమైవాంసో జీవలోకే జీవభూత సనాతన. సనాతనమైన ఈ జీవులందరూ కూడా నా అంశలు. మమైవాంసో, మమైవ అంశో, నా అంశలు, నా యొక్క పార్ట్ అండ్ పార్సల్, నాకు సంబంధించిన వారు. యు ఆల్ బిలాంగ్ టు మీ. భగవంతుడు ఇక్కడ పూర్ణంగా ధృవీకరిస్తూ ఉన్నాడు. మమైవాంసో జీవలోకే జీవభూత సనాతన. వీరందరూ కూడా సనాతనమైన వాళ్ళు. మళ్ళీ మళ్ళీ కూడా చెప్తున్నాడు. కానీ బద్ధ జీవితము కారణంగా, బద్ధము అంటే మనం దేనికో బంధించబడి ఉన్నాము. కోరిక బంధిస్తూ ఉంది. ఆ కోరిక తీర్చుకోవడం కోసం త్రిగుణాల కిందకి రావాలి. ఈ అశ్వత్థ వృక్షంలో మనం చిక్కుకుపోవాలి. ఇంకా పాపకర్మలు ఫలితాల్లో మనం చిక్కుకుపోవాలా. ఎన్ని వస్తూ ఉన్నాయండి దీని నుంచి. ఒక్క కోరిక వలన, అనర్థమైన కోరిక వలన మనం భగవంతుని వదిలేసి ఇక్కడ అల్లల్లాడుతూ ఉన్నాం అనమాట అండి. బద్ధ జీవితం కారణంగా వారు మనస్సుతో కలుపుకొని, మనస్సును కూడా ఇంద్రియం అంటున్నాడు భగవంతుడు. మనం విభూత యోగంలో చూసాం కదండి, ఇంద్రియాలలో నేను మనస్సును అంటున్నాడు. ఏమంటున్నాడు? షష్టాని ఇంద్రియాని. ఇంద్రియాలు 6 అంటూ ఉన్నాడు అనమాట. షష్టాని మనస్సుతో కలుపుకొని షష్టేంద్రియాని, మనశ్శష్టాని ఇంద్రియాని ప్రకృతిస్థాని కర్షతి. ప్రకృతిలో పడి అల్లల్లాడుతూ ఉన్నారు వీరందరూ కూడా. స్ట్రగుల్ ఫర్ ఎగ్జిస్టెన్స్, సంఘర్షణ చేస్తూ ఉన్నాము అని చెప్తున్నాడు అనమాట అండి. మమైవాంసో, భగవంతుడు మనకి బీజ ప్రదాపిత. భగవంతుడు ఇక్కడ చెప్తూ ఉన్నాడు మమైవాంసో, ఎంతో కరుణతో చెప్తూ ఉన్నాడు అనమాట అండి. సెపరేటెడ్ ఎనర్జీస్ మనందరం కూడా. సో మనం ఈ విషయాన్ని బాగా అర్థం చేసుకోగలిగితే భగవంతుని మీద ప్రేమ కలగడం ఎంతసేపు అండి. దీని అంతటినీ నేర్చుకోవడానికి గల పరమ గమ్యం ఏమిటంటే ఆ భగవంతుని మీద ఆసక్తి, ప్రేమ, లౌల్యము, దాన్ని మనం పెంపొందించుకోవాలన్నమాట. దానికోసమే ఈ భగవద్గీత స్టడీ. ఎవరి గురించైనా మనం బాగా మంచి విషయాలు నేర్చుకుంటూ తెలుసుకుంటూ ఉన్నామనుకోండి. సచిన్ టెండూల్కర్ ఇంత స్కోర్స్ చేశాడు, వరల్డ్ కప్ ని సాధించి పెట్టాడు, ఇంకా ఎన్నో రకాలైన మనం విషయాలు నేర్చుకున్నప్పుడు అతని మీద ఒకలాంటి శ్రద్ధ, ఒకలాంటి అభిమానము మనకి ఏర్పడుతుంది. ఆ విధంగా భగవంతుని గురించి మనం నిరంతరం నేర్చుకుంటూ ఉంటే ఈ 18 రోజులు అదే కార్యక్రమంలో ఉన్నాం అన్నమాట. ఆయన యొక్క విభూతులను, ఆయన యొక్క గుణములను, ఆయన యొక్క శక్తుల గురించి మనం నేర్చుకుంటూ ఉన్నప్పుడు మనకు కావాల్సింది ఏంటి? భయం కాదు, మరి ఏ ఇతరమైన ఇమోషను కాదండి, ప్రేమ. అది మనం డెవలప్ చేసుకోవాలి. భగవత్ ప్రేమ, భగవంతునితో సంబంధాన్ని ఏర్పరచుకోండి. ఏది విధమైన సంబంధమైనా ఏర్పరచుకోవచ్చు. తప్పుడుగా అనుకోండి భగవంతుని మీ జీవితాలలో, మీ పతిగా అనుకోండి మీ జీవితాలలో, మీ తండ్రిగా ఊహించుకోండి మీ జీవితాలలో, ఎటువంటి అభ్యంతరం లేదు. కానీ ఒక రకమైన లౌల్యాన్ని మనం ఆసక్తిని పెంచుకోవాలి భగవంతుడి మీద. మమైవాంసో, నా అంశలు మీరందరూ కూడా. ఆ రిలేషన్షిప్ ని మనం బ్రేకప్ అని చెప్పి ఇక్కడికి వచ్చేసాం. ఎన్నో కష్టాలు అనుభవిస్తూ ఉన్నామండి. ప్లీజ్ రీఎస్టాబ్లిష్ యువర్ కనెక్షన్ విత్ కృష్ణ. దయచేసి దీనికి వీరందరూ కూడా హరినామం చేస్తే ఆ రిలేషన్షిప్ చక్కగా ఏర్పడిపోతుంది. భగవంతుని గోలోకం నుంచి ఈ హరినామం వచ్చిందని కూడా చెప్తూ ఉంది శాస్త్రం. వైకుంఠ లోకాల నుండి కాదు, విష్ణు యొక్క శ్వాసలో నుండి కాదు,
భగవంతుని యొక్క గోలోక బృందావనం నుంచి గోలోకేరా ప్రేమధన అక్కడి నుంచి వచ్చిందట ఈ హరినామం. డైరెక్ట్ రిలేషన్షిప్ ఏర్పడుతూ ఉంది. ఆ చేసేది కూడా ఏ భయంతోనో పుణ్యం కోసమో కాకుండా ప్రేమ తత్వంతో భగవంతుణ్ణి ప్రేమించడానికి మనం ప్రయత్నించాలి. తర్వాత 8వ శ్లోకం చాలా ఇంపార్టెంట్. ఈ చాప్టర్ అంతా ప్రతి శ్లోకం కూడా అసలు ఇంపార్టెంట్ అండి. 20 శ్లోకాలే ఉన్నాయి మొత్తం అంతా కూడా, చిన్న చాప్టరే కానీ ప్రతి శ్లోకం కూడా ఇంపార్టెంట్. శరీరం యదవాప్నోతి యచ్చాపి ఉత్రమితీశ్వరః గృహీతైతాని సంయాతి వాయుర్గంధాని వాశయాత్. వాయువు వాసనలను తీసుకుపోయినట్లుగా భౌతిక జగత్తులోని జీవుడు తన వివిధ భావనలను ఒక దేహం నుండి వేరొక దేహంలోనికి మోసుకుని పోతున్నాడు. ఆ విధంగా అతడు ఒక రకమైన దేహం స్వీకరించి వేరొక దానిని పొందడానికి దాన్ని విడిచిపెడుతూ ఉన్నాడు. ఇది మనకు అందరికీ తెలుసు. 2వ చాప్టర్ నుంచి మనం ఏ విధంగా దేహినోస్మిన్ శ్లోకంలో చూస్తాం, ఎన్నో విధాలుగా చూస్తున్నాం. మళ్ళీ చెప్తూ ఉన్నాడు, నా నుంచి విడిపోయి ఏ విధంగా మీరు ఈ భౌతిక జగత్తులో చిక్కుకుపోయారో ముఖ్యమైన విషయాన్ని చెప్తూ ఉన్నాడు. వాసన, ఆ రుచి మీరు ఈ భౌతిక జగత్తు మీద ఏర్పరచుకున్నారు. డిజైర్, కోరికను ఏర్పరచుకున్నారు. వాయువు పరిశుద్ధంగానే ఉంటుంది, దానికి ఎటువంటి వాసన ఉండదు. ఏమండి, ఎటువంటి వాసన ఉండదు కదండి మామూలుగా వాయువుకి. కానీ అది ఏ ఏ పరిస్థితుల మీదుగా అది ప్రవహిస్తూ ఉందో ఆ వాసన అది పీల్చుకుంటుంది, అది పట్టుకుంటుంది కదండి. ఇట్ పిక్స్ అప్. ఇప్పుడు ఒక గార్బేజ్ యార్డ్స్ ఉంటాయి, మన చెత్త కుప్పలన్నీ వేసే గార్బేజ్ యార్డ్స్ ఉంటాయి. దాని మీదుగా గాలి పోతూ ఉందనుకోండి, మనం అటుగా వెళుతూ ఉంటే ఆ గాలి మనకి ఎటువంటి వాసన ఇస్తుంది? దుర్గంధాన్ని ఇస్తుంది. వాయువు పరిశుద్ధమైనదే, ఆత్మ పరిశుద్ధమైనదే. ఏ ఏ దానితో అది సంగతం చేస్తూ ఉందో ఆ వాసన అది పట్టుకుంటూ ఉంది, దాని మీద ఆసక్తిని పెంపొందించుకుంటూ ఉంది. వాయువు వాసనను తీసుకుపోయినట్లుగా భౌతిక జగత్తులోని జీవుడు తన వివిధ భావనలను ఒక దేహం నుండి ఇంకొక దేహానికి వీటన్నిటినీ కూడా రికార్డ్ చేసుకుంటూ ఉన్నాము. ఇది నాకు ఇష్టం లేదు, సపోజ్ నాకు గులాబ్ జామున్ అంటే ఇష్టం లేదు, అది కూడా రికార్డ్ అవుతుంది. అది డిటాచ్మెంట్ కాదండి, డిటాచ్మెంట్ కాదు. ద్వేషించడము, ప్రేమించడము అంటే ఆసక్తి కలిగి ఉండడము, రెండు కూడా ద్వంద్వాల్లో రెండు భాగాలు. రెండు కూడా ద్వేషించడం కూడా మనల్ని బంధిస్తుంది. గులాబ్ జామున్ నేను తినను, నాకు ఇష్టం లేదు, అది కూడా మనల్ని బంధిస్తుంది. అది కూడా రికార్డ్ అవుతుంది అనమాట. మళ్ళీ మనం ఎప్పుడైనా ఒక 20-30 సంవత్సరాల తర్వాత గులాబ్ జామున్ మనకి ఇచ్చారనుకోండి, ఆ రికార్డ్ అయిన ఆ వాసన మనకి గుర్తు పెట్టుకుని ఉంటుంది అనమాట సూక్ష్మ శరీరం. ఇది నీకు ఇష్టం లేదు, తినరాదు చెప్తుంది. ఇది నాకు ఇష్టం లేదు, నేను ఎప్పుడూ మానేశాను, ఇది మనం తినటం, నేను తినను, నాకు ఇష్టం ఉండదు అంటూ ఉంటాం. ఒక్క జీవితంలో విషయం నేను చెప్పాను, కానీ ఎన్నో జన్మలుగా కోటి జన్మలుగా ఉన్న వాసనలన్నీ సూక్ష్మ శరీరం పెట్టుకుని ఉందన్నమాట. దాని అనుగుణంగా మన పరిస్థితులు, మనకి అటువంటి కావలసిన తల్లిదండ్రులు, అటువంటి బిడ్డలు, మన చుట్టూ ఉండే జనాలు అందరూ కూడా ఏర్పాటు చేయబడతాయి మన వాసనల అనుగుణంగా, మన వాసనల అనుగుణంగా. సో అదే ఆ గాలి చక్కని రోజా పూలు ఉన్న ఆ ఉద్యానవనంలో నుంచి ప్రవహించింది అనుకోండి, చక్కని సువాసన మనకి ఇస్తుంది అటుగుండా మనం పోతూ ఉంటాయి. విధంగా ఈ రోజా పూలు మనకు వద్దు, ఆ గార్బేజ్ యార్డు మనకి వద్దు, ఆసక్తులు వద్దు, మనకి ద్వేషాలు వద్దు. ఏవేవి సబ్జెక్ట్ మ్యాటర్ మీద మన మనసు పోతూ ఉండాలండి. వినడము, భగవత్ కథను వింటాము, మాట్లాడడము, భగవత్ తత్వాన్ని మాట్లాడుకుంటాం, హరినామాన్ని జపం చేస్తాం. వాసన, భగవంతునికి అర్పించిన ఆ సుగంధమైన ఫ్లవర్స్ ని, భగవంతునికి అర్పించిన చందనాన్ని, భగవంతునికి అర్పించిన తులసి దళాలను మనం ఆగ్రహిస్తాం. ఈ విధంగా మన వాసనలన్నిటినీ కూడా పరిశుద్ధం చేసుకోవాలి, చాలా ముఖ్యము. లేకపోతే అది ఏమవుతుంది, ఇంకొక శరీరాన్ని డెవలప్ చేసుకుంటుంది. నీకు గులాబ్ జామున్ అంటే ఇష్టం లేదా, ఓకే, ఒక శరీరం ఫామ్ అవుతూ ఉంటుంది అన్నమాట, సైడ్ బై సైడ్. కొత్త కర్మలు చేస్తూ ఉన్నప్పుడంతా నెక్స్ట్ బాడీ ప్రిపేర్ అయిపోతూ ఉంటుంది, ఏర్పాటైపోతూ ఉంటుంది బంధించడానికి. ఏదో ఆషామాషిగా మనం చనిపోమండి, బాడీ రెడీ అయిపోతుంది, మనం ప్రాణం విడిచిపెడతాం. ఎవ్రీథింగ్ సైకిల్లో జరిగిపోతూ ఉంటుంది పక్కన మనం చూస్తూ ఉంటే.
సో మనం బాడీస్ ని తయారు చేసుకోవడం ఎలాగో ఆపలేము. ఇన్ఎవిటబుల్ చేంజ్ అనేది ఇన్ఎవిటబుల్, చేంజ్ ఈజ్ ఇన్ఎవిటబుల్, అది తథ్యము. చేంజ్ జరుగుతూనే ఉంటుంది భౌతిక జగత్తులో. మరి ఏం చేయాలి? ఆ మార్పు అనేది మనల్ని పతనం చేస్తుందా, ఆ మార్పు అనేది మనల్ని ఉన్నతంగా చేస్తుందా అనేది మన చేతిలో ఉంది. చాయిస్ మన చేతిలో. సో ఆ మార్పుని మనం ఎటువైపు పెట్టుకోవాలి అనేది ఆ చాయిస్ మీరు నిర్ణయించుకోవాలి. భగవంతుని యొక్క కార్యకలాపాల్లో పెట్టుకున్నప్పుడు ఆ బాడీస్ అన్ని కూడా నాశనం అయిపోతాయి. మనం ఇంత దాకా తయారు చేసుకుంటూ వచ్చాం కదండి నెక్స్ట్ బాడీ, అదంతా కూడా పటాపంచలైపోతాయి. ఆధ్యాత్మిక శరీరం మొదలవుతుంది, ఉద్భవించడం మొదలవుతుంది. అది పూర్ణంగా తయారైనప్పుడు మన ఇక ఈ భౌతిక జగత్తుకి రాము. లెట్ us స్టార్ట్ బిల్డింగ్ అవర్ స్పిరిచువల్ బాడీస్ రైట్ నౌ. ఇప్పుడే మనం ఆ కార్యక్రమాన్ని ప్రారంభిద్దాం. మనం ఎంతకాలం ఉంటామో ఎవ్వరము గ్యారంటీ ఉంది. ఏ ఆస్ట్రాలజర్ దగ్గరికి వెళ్ళినా నువ్వు ఇన్ని సంవత్సరాలు ఉంటావని చెప్పలేడు. అది ఎవరి దగ్గర లేదు. ఉండేవారు ఒకప్పుడు, ఎవరి దగ్గర లేదన్నమాట. సో లెట్ us స్టార్ట్ నౌ బిల్డింగ్ అవర్ స్పిరిచువల్ బాడీస్. ఆధ్యాత్మిక శరీరాల్ని మనం పెంపొందించుకోవడానికి సాయశక్తులా ప్రయత్నిద్దాం. కష్టమే. ఇంతకాలం మనం వేరే వేరే పనుల్లో నిమగ్నం అయిపోయాం. లెట్ us స్టార్ట్. మనం ఒకరికొకరు సహాయం చేసుకుంటూ భక్తుల యొక్క సాంగత్యంలో మనం ఈ పనిని చాలా ఈజీగా చేయగలము. తర్వాత నెక్స్ట్ ప్రభు. సో 12 నుంచి 15 శ్లోకాల వరకు మనకి భగవంతుడు పోషకుడుగా ఏ విధంగా ఉంటున్నాడు, మనల్ని ఏ విధంగా పోషిస్తూ భరిస్తూ ఉన్నాడు అని మనకి చెబుతూ ఉన్నాడు అనమాట అండి. 13వ శ్లోకం. గామావిశ్య చ భూతాని ధారయామి అహమోజసా పుష్ణామి చౌషధి సర్వా సోమో భూత్వా రసాత్మకః. నేను ప్రతి గ్రహంలోనూ ప్రవేశిస్తాను, నా శక్తి చేతనే అవి కక్షలో నిలిచి ఉంటాయి. నేనే చంద్రుడినై సమస్త ఔషధులను జీవన రసమును సమకూరుస్తున్నాను. భగవంతుడు ఇక్కడ మెయింటైనర్ గా మళ్ళీ మనకి చెప్తున్నాడు. మీరు భౌతిక జగత్తుకి నన్ను బ్రేకప్ అని చెప్పి వెళ్ళిపోయినా కూడా మిమ్మల్ని అందరినీ పోషిస్తూ ఉన్నాను. మీరందరూ నా దగ్గరికి తిరిగి రండి. ఏదో పిల్లవాడు తిరునాళ్ళలో నేను కాసేపు అక్కడ వెళ్ళి ఆడుకుంటాను అంటే తల్లిదండ్రులు విడిచిపెట్టారు కదండి. చూస్తూనే ఉంటారు వాడు కరెక్ట్ ఆ స్థితిలో సేఫ్ గా ఉన్నాడా, సురక్షితంగా ఉన్నాడా లేదా, దూరంగా ఉన్నప్పటికీ చూస్తూనే ఉంటారు. ఆ విధంగా భగవంతుడు వెళ్ళిపోయారు కదా, ఇక మీ కర్మ మీరు అనుభవించండి అని భగవంతుడు విడిచిపెట్టే లేదు. నేను చూస్తూనే ఉన్నాను, మళ్ళీ మనకి తెలియజేస్తూ ఉన్నాడు అనమాట అండి. అయితే ప్రతి గ్రహాలు, ఇప్పుడు మనం సైన్స్ టీచర్ ని కానీ సోషల్ టీచర్ ని కానీ ఈ విషయాన్ని అడగం. కృష్ణ చైతన్య నువ్వు ఎప్పుడైనా అడిగావమ్మా ఈ ప్లానెట్స్ అన్ని కూడా ఎలా తేలుతూ ఉన్నాయి టీచర్ అని అడిగా? మనం ఎవరం కూడా అడగలేదు. వాళ్ళు చెప్తూ ఉంటారు, మనం నేర్చుకుంటూ ఉంటాం అంతే. మాక్సిమం ఏం చెప్తారు, నేచర్ ఆ విధంగా వర్క్ చేస్తుంది, నేచర్ లో అవన్నీ కూడా ఆటోమేటిక్ గా జరుగుతూ ఉంటాయని ఏదో చెప్తారు అన్నమాట. అని భగవంతుడు ఏం చెప్తున్నాడు, ఈ విధంగా అవి తేలుతున్నాయి. ఎంతెంత బరువు అండి అది. కనీసం చిన్న ప్లాస్టిక్ బాల్ ని మనం తేల్చలేము. తేల్చి ఉంచగలమండి గాల్లో? అలా తేల్పిస్తూ ఉండగలమా? భూమి ఆకర్షించేస్తుంది చిన్న ప్లాస్టిక్ బాల్, మనమే తేల్చి ఉంచలేకపోతున్నామే. ఎంతెంత బరువు ఉంటాయి అవన్నీ కూడా, ఆ గ్రహాలన్నీ కూడా. పైగా తేల్చడమే కాదు, అవన్నీ కూడా కక్షలో తిరుగుతున్నాయి. ఒకదాన్ని ఒకటి ఢీ కొట్టుకుంటే ఏమవుతుంది? ఇవన్నీ కూడా ఒక బిగ్ బ్యాంగ్, ఒక బ్లాస్ట్ లో అంతా బయటకు వచ్చేస్తే ఇంత అద్భుతమైన ఫార్మాట్, ఇంత అద్భుతమైన స్ట్రక్చర్ లో అవి ఎలా తిరుగుతూ ఉన్నాయండి? అసంభవం. ఎప్పుడైనా ఇన్ని బాంబులు పేల్చారు మన వాళ్ళు. మనుషులు ఎన్నో బాంబుల్ని వేసుకొని ఒకళ్ళు హతమార్చుకుంటూ ఉన్నారు. సెకండ్ వరల్డ్ వార్, ఫస్ట్ వరల్డ్ వార్ ఎన్నో జరిగినాయి. మరి ఏదైనా ఒక ఇలాగ అద్భుతమైన ఫార్మాట్ ఏర్పడి ఉండాలి కదండి, ఒకసారి కాకపోతే ఇంకోసారైనా. ఈ విధంగా ఏదైనా స్ట్రక్చర్ ఏర్పడి ఉండాలి కదా. అంత సర్వనాశనం, బూడిద అయిపోయింది తప్ప అందరూ కూడా సర్వనాశనం అయిపోయి అల్లల్లాడారు తప్ప ఇటువంటి ఒక అద్భుతం ఇలా ఎక్కడ జరగలేదు కదండి. ఏదో ఒక పెద్ద ఎక్స్ప్లోజన్ లో ఇలాగ నేచర్ ఏర్పడిపోయింది అంటూ ఉన్నారు సైంటిస్ట్. ఏదో ఎప్పుడైనా ఒకసారైనా చిన్నగా అయినా ఏదో చూపించాలి కదా, ఒక మంచి ఫార్మాట్ లో, ఒక స్ట్రక్చర్డ్ గా.
తిరుగుతున్నట్టుగాని ఏదో చూపించాలి కదా. ఎక్కడండి మొత్తం నాశనం అయిపోయింది తప్ప ఏమీ అట్లాంటివి జరగలేదు. కనీసం ఇప్పుడు వాళ్ళు చిన్న చిన్నగా వాళ్ళ ల్యాబ్స్ లో చూపించవచ్చు కదా, చిన్న చిన్న బాంబుల్ని పెంచి ఈ విధంగా యూనివర్స్ ఈ విధంగా చిన్న చిన్న బాల్స్ గా ఇలా వచ్చేసింది, ఇలా తిరుగుతూ ఉన్నాయి, ఆ సెంట్రిఫ్యూగల్ ఫోర్సెస్ అవన్నీ కూడా వాళ్ళు కూడా చేసి చూపించవచ్చు కదా వాళ్ళు చెప్పే థీరీస్ ని. భగవంతుడు చెప్తున్నాడు, నేను ప్రతి గ్రహంలోకి ప్రవేశిస్తూ ఉన్నాను, వాటిని వాటి కక్షలలో తిరిగేటట్టుగా చేస్తూ ఉన్నాను. ఏర్పాటంతా ఆయన చేసింది అనమాట. అంతేకాకుండా సూర్యుడు మనకి ఈ ఈ ఫార్మింగ్ కి వాటికి అవసరం అని మనకు తెలుసు, ఈ ఈ పంటలు పండడానికి కావాలని తెలుసు. మరి చంద్రుడు కూడా కావాలని, ఇది నేను మొదటిసారి చదివినప్పుడు చాలా అద్భుతంగా అనిపించింది అనమాట. చంద్రుడు కూడా అవసరమేనట భగవంతుని ఈ సృష్టిలో. చంద్రుడు కూడా ఆ అగ్రికల్చర్ ఆ వ్యవసాయంలో ఆ పండే పంటలకి చంద్రుడిని రశ్మి కూడా అవసరం అండి. చంద్రుడి యొక్క రశ్మి కూడా అవసరం. ఎందుకని దాంట్లో ఉన్న ఔషధ గుణాలు, ఆ రసములు, ఆ జ్యూసెస్ అన్ని కూడా ఆ చంద్రుని రశ్మి వలనే. ఇప్పుడు బెండకాయ దొండకాయ లాగా అనిపించదు, దొండకాయ వంకాయ లాగా అనిపించదు, వాటికి వేరే రుచి దీనికి వేరే రుచి ఉంది. ఏ విధంగా రుచులు ఏర్పడుతున్నాయండి? చంద్రుని రశ్మి వలన. చంద్రుని యొక్క రశ్మి వలన సోమరసం ఉంటుందండి చంద్రునిలో. ఆ విధంగా ఆయన ఆ రసాలన్నిటికీ రాజు అనమాట. సో ఆ చంద్రుడి యొక్క రశ్మి వలన ఆ జ్యూసెస్ అన్ని కూడా ఏర్పడుతూ ఉన్నాయి. వీటన్నిటిని నేను ఏర్పరిచాను మీకోసం చెప్తూ ఉన్నాడు భగవంతుడు. అంతేకాకుండా మీ ఎక్కడో చంద్రుడిలో ఏదో చేస్తామని చెప్పటంలా మరి మన దగ్గరికి వస్తున్నాడు. మన కింద దేహంలో మనకి జఠరాగ్నిని, మన పొట్టలలో కూడా జఠరాగ్నిని, అగ్నిని పుట్టించేది కూడా నేనే. మీకందరికీ ఆకలి వేస్తుంది. ఏ విధంగా వేస్తుంది? ఈ జఠరాగ్నిగా ఉన్నాను నేను. జఠరాగ్నిగా ఉండటమే కాకుండా మీరు తిన్నదాన్ని పచామి అన్నం, ఆ భోజనాన్ని కూడా ఆయన అరిగేటట్టుగా చేస్తూ ఉన్నాను. సో ఇవన్నీ కూడా భగవంతుడికి కల్పిస్తూ ఉన్నాడు. ఆటోమేటిక్ గా చంటి పిల్లవాడికి పాలు పట్టిస్తూ ఉంటే తాగుతున్నాడు, వాడికి అరుగుతూ ఉంది, వాడికి ఏమీ తెలియదు. ఏ విధంగా స్టార్ట్ అయిపోయింది సైకిల్? భగవంతుడు లోపల ఆ పచామి అన్నం ఆ శక్తిగా జఠరాగ్నిగా ఉన్నాడు, డైజెస్ట్ చేయడానికి కావలసిన శక్తిగా ఉన్నాడు. దాని నుంచి మళ్ళీ ఆ శక్తిని ఆ దేహం అబ్జార్బ్ చేసుకునే విధంగా ఆ విధంగా ఉన్నాడు. ఈ శ్లోకాలన్నింటిలో చెప్తూ ఉన్నాడు అనమాట. 12 నుంచి 15 వరకు మనం ఒక 13 చూస్తూ ఉన్నాం. వివిధ రకాలుగా చెప్తున్నాడు ఏ విధంగా నేను ఆ డైజెస్టివ్ సిస్టమ్ లో నేను చేస్తూ ఉన్నాను. ఈవెన్ మన బాడీ సరిగ్గా పని చేయాలన్నా కూడా భగవంతుడికి సహాయం కావాలి. మనమేమో భగవంతునికి మన వీపు చూపించుకొని ఇక్కడికి వచ్చేస్తున్నాం అనమాట అండి. సో నెక్స్ట్ ప్రభు, సో మనం హ్యూమిలిటీని డెవలప్ చేసుకోవాలి, గ్రాటిట్యూడ్ ని డెవలప్ చేసుకోవాలి. భగవంతుని పట్ల మన రుణాన్ని మనం వ్యక్తపరచాలి. భగవంతుని యొక్క ఆ కరుణామయ స్థితిని చూసి మనం హ్యూమిలిటీతో వినయపూర్వకంగా శరణాగతి పొందాలి. ఇప్పుడు అమ్మ మీద మనం అలుగుతాము, మళ్ళీ భోజనానికి రా అని పిలుస్తుంది కదండి, వదిలిపెట్టదు. ఆ విధంగానే భగవంతుడు కూడా అల్లల్లాడుతూ ఉన్నాడు. పిల్లలందరూ కూడా ఇలా బాధపడుతూ ఉన్నారే, భగవంతుడు కూడా అల్లల్లాడుతూ ఉన్నాడు అనమాట. తల్లికి ఆ గుణం ఎక్కడి నుంచి వచ్చింది? కృష్ణుడి నుంచి వచ్చింది. చెప్పాను కదండి, పైన మనం ఏం చూస్తూ, మన కింద ఏం చూస్తూ ఉన్నామో అవన్నీ కూడా పైనుంచి వచ్చినవే. తల్లి యొక్క ప్రేమ ఎక్కడి నుంచి మనం అది ప్యూరెస్ట్ అంటాము. భౌతిక జగత్తులో దానికన్నా ప్యూర్ ఇంకొకటి మనం చూడమన్నమాట. యాక్చువల్లీ మాధుర్య రసం ప్యూర్ గా ఉంటుంది, కానీ అది ఇక్కడ పతనం అయిపోయి ఉంటుంది. కానీ వాత్సల్య భావన వరకు, వాత్సల్య స్థితి వరకు మనం ప్యూరిటీని చూడొచ్చు భౌతిక జగత్తు. అంతకన్నా ప్యూరిటీ మనకి ఇక్కడ దొరకదు అనమాట. తల్లి యొక్క ప్రేమ, తల్లిదండ్రుల యొక్క ప్రేమ ప్యూర్ గా ఉంది అని అంటాం అనమాట. అది ఎక్కడి నుంచి వచ్చింది? భగవంతుడి నుంచే వచ్చింది. ప్రతి ఒక్కటి కూడా ఆ భగవంతుడికి మన మీద ఉన్న ఆ కృప, ఆసక్తి, ఆ లౌల్యం వల్లనే మనం మన పిల్లల్ని ఆ విధంగా చూసుకుంటూ ఉన్నాం. ఆఖరికి ఆ విషయంలో కూడా మనం భగవంతుడి మీద ఆధారపడి ఉన్నాం మనకు తెలియకుండా. తర్వాత అది కూడా ఇంపార్టెంట్ శ్లోక. సర్వస్య చాహం హృది సన్నివిష్టో మత్త స్మృతిర్జ్ఞానమపోహనం చ వేదైశ్చ సర్వైరహమేవ వేద్యో వేదాంతకృత్ వేద విదేవ చాహం.
నేను ప్రతి ఒక్కడి హృదయములో ఆసీనుడై ఉన్నాను. నా నుండే జ్ఞాపక శక్తి, జ్ఞానము, మతి మరుపు కలుగుతున్నాయి. వేదాలన్నింటి ద్వారా నేనే తెలియదగిన వాడిని. నిజానికి నేనే వేదాంతకర్తను, నేనే వేదాలను ఎదిగిన వాడను చెప్తూ ఉన్నాను. ఇదేంటిది? నేనే ప్రతి ఒక్కడి హృదయంలో ఆసీనుడై ఉన్నాను. ఇది మనం నేర్చుకున్నాం. ఫస్ట్ నుంచి 2వ అధ్యాయం దగ్గర నుంచి మనం ఇది నేర్చుకుంటూనే ఉన్నాము. కొత్త విషయం కాదు. మరి రెండో విషయం ఏం చెప్తూ ఉన్నాడు? నా నుండే జ్ఞాపక శక్తి, జ్ఞానము, మతి మరుపు 3 కూడా నా నుండే వస్తూ ఉన్నాయని చెప్తూ ఉన్నాడు అనమాట. నా నుండే జ్ఞాపక శక్తి అని అంటున్నాడు ఏంటి? మతి మరుపు అంటున్నాడు ఏమిటి అని మనకి ఓకే, జ్ఞాపక శక్తి కూడా మనకి భగవంతుడు ఇచ్చేదే అని మనకు తెలుస్తుంది. జ్ఞానం కూడా దదామి బుద్ధి యోగంతం అంటున్నాడు. సో జ్ఞానం కూడా భగవంతుడి నుంచే వస్తుంది. మరి మతి మరుపు కూడా భగవంతుడి నుంచి వస్తుంది అంటున్నాడు ఏమిటి అంటే, మనం ఎన్నో యుగాలు జన్మలుగా కోటాను కోట్ల జన్మలుగా ఇక్కడ పడి ఉన్నాము. మరి మన వాసనలన్నీ కూడా భగవంతుడు నిక్షిప్తం చేసి ఆయన అలా భగవంతుడు నిక్షిప్తం చేసి దాచిపెట్టి ఉంచాడు అనమాట. అవన్నీ కూడా మనకు గుర్తున్నాయి అనుకోండి. మన పూర్వజన్మలో తల్లిదండ్రులు ఎవరు, మన పూర్వజన్మలో ఎవరికి పిల్లలము, మన పిల్లలు ఎవరు, మన ముత్తాతలు ఎవరు, మనకి ఎటువంటి భర్తని లభించి ఉన్నాము, మనం స్త్రీగా ఉన్నామా, పురుషుడుగా ఉన్నామా, లేకపోతే ఒక జీవ జంతువుగా ఉన్నామా, ఇవన్నీ కూడా మనకు గుర్తున్నాయి అనుకోండి, పిచ్చి పట్టిపోతాం అన్నమాట. సక్రమంగా మనం కార్యకలాపాలు చేయలేము, ఏ పని చేయలేము, మదమైపోతుంది మన మనస్సు అంతా. అందుకని వాటన్నిటినీ కూడా మతి మరుపు కలిగిస్తాడు. చక్కగా ఈ జీవితంలో ఏ తల్లిదండ్రులకైతే మనం పుట్టామో, ఏ భర్త ఏ భార్యకి మనం సంబంధం ఏర్పరుచుకున్నామో, ఏ బిడ్డలతో ఉన్నామో వాళ్ళకి మన కార్యకలాపాలు చేస్తూ విద్యుక్త ధర్మాన్ని నడిపించుకుంటూ మన వాసనల్ని మాత్రం, బంధాలన్నీ కూడా టెంపరీయే కాబట్టి అవి గుర్తున్నా లేకపోయినా పర్వాలేదండి. కానీ వాసనలకి భగవంతుడు గౌరవాన్ని ఇస్తాడు. మన యొక్క కోరికలకి భగవంతుడు గౌరవాన్ని ఇస్తాడు. సో ఆ కోరికలన్నిటినీ కూడా నిక్షిప్తం చేసి ఉంచుతాడు. ఎక్కడ ఉంది? మన సూక్ష్మ శరీరంలో. ఇందాక మనం చదివాం కదండి, ఒక శరీరం నుంచి ఇంకొక దేహానికి తీసుకుని పోతుంది వాయుగంధాన్. ఒక వాయువు ఏ విధంగా వాసన కొనిపోతుందో, వాయువు ఎవరండి? మన సూక్ష్మ శరీరం. దాంట్లో నిక్షిప్తం అయిపోయి ఉంటుంది అనమాట. అది ఎప్పుడు కావాలో అప్పుడు మనకి స్మృతిని కలిగిస్తూ ఉంటాడు. స్మృతిని ఇస్తాడు, మరుపుని కూడా ఇస్తూ ఉంటాడు అన్నమాట భగవంతుడు. విధంగానే మనం కృష్ణుణ్ణి మర్చిపోవాలి అని కోరుకునే జీవాత్మలన్నిటికీ కూడా మరుపునిస్తాడు. మళ్ళీ చూడండి ఎంత వైరాగ్యం కలిగిన వాడో. తండ్రి తన కొడుకు నన్ను వద్దనుకుంటున్నాడంటే దానికి కూడా భగవంతుడి మీదే మనం ఆధారపడి ఉండాలి. ఓకే, యు ఫర్గెట్ మీ, మతి మరుపునిస్తాడు. వేరే ఎక్కడో అతని శ్రద్ధని ఇంకొక ఆబ్జెక్ట్ మీద పెట్టుకుంటాడు. దేవత అవ్వచ్చు, మనిషి అవ్వచ్చు. మన శ్రావ్య మాతాజీ అడిగినట్టుగా ఉన్నారు ఒక ప్రశ్న. ఇలాగా దుర్యోధనుణ్ణి ఆరాధిస్తూ ఉన్నారు, వాళ్ళకు కూడా శ్రద్ధ భగవంతుడే ఇస్తాడంటే డెఫినెట్ గా భగవంతుడే ఇస్తున్నాడు. కోరికను గౌరవిస్తాడు భగవంతుడు. కాకపోతే మన కర్మ, మన యోగ్యత అనుసారంగా అనుగ్రహిస్తూ ఉంటాడు అన్నమాట. ఇప్పుడు తీరకపోయినా ముందు జన్మల్లో తీరుస్తాడు. మనకి యోగ్యత ఎప్పుడు కలుగుతుందో అప్పుడు ఆ కోరికని అతను అనుభవించేలాగా తీరుస్తూ ఉంటాడు అనమాట. సో ఆ మతిమరుపుని, శ్రద్ధను, ఎవ్రీథింగ్ కమ్స్ ఫ్రమ్ కృష్ణ. మనం మర్చిపోవాలంటే, భగవంతుడు మర్చిపోవాలన్నా కూడా ఆయన మీద ఆధారపడాలి. ఆయనే ఆ మరుపుని ఇవ్వాలి. లేకపోతే గుర్తున్న ఆయన బాస్, నా ప్రభువు, నా స్వామి అని గుర్తుందనుకోండి, మనం ఏ విధంగా ఇక్కడ బాసిజం చేయగలము? అడ్డుగా ఉంటుంది కదండి. నా పైన ఎవరో ఉన్నారని నాకు తెలిసినప్పుడు నాకు అడ్డుగా ఉంటుంది. నేను పూర్తిగా ఆనందాన్ని అనుభవించలేను, నేను ఆ బాసిజం ని నేను ఎంజాయ్ చేయలేను. సో భగవంతుడు నేను లేను మరుపునిస్తాడు. యు బి బాస్. ఆ కొద్దిసేపు మనం బాస్ గా మన కోరికని తీర్చుకుంటాం అన్నమాట. సో ఇప్పుడు చంటి పిల్లలు, చిన్న పిల్లలు ఉంటారు, ఆడపిల్లలు. అమ్మ వంట చేస్తూ ఉంటే నేను వంట చేస్తాను అంటారు. అప్పుడు ఏం చేస్తాం మనం? చిన్న కిచెన్ సెట్ కొంటాం. ప్లాస్టిక్ తో చేసిన చిన్న కుక్కరు, స్టవ్ అన్ని ఇస్తాం. దాంట్లో ఆకులు, మట్టి అన్ని పోసుకొని పిల్లలు ఆడుకుంటూ ఉంటారు. ఆ విధంగా మనకి భగవంతుడు కూడా ఏర్పాట్లు చేస్తాడనమాట. మీరు కూడా వంట చేస్తున్నట్టుగా ఎంజాయ్ చేస్తూ ఉంటారు పిల్లలు. వాళ్ళు కూడా చేస్తున్నామని ఆనందిస్తూ ఉంటారు అన్నమాట. అమ్మ లేదు, నేనే అమ్మని అని వంట చేస్తుంది, అందరికీ తినిపిస్తుంది.
మరుపును కూడా భగవంతుడే ఇస్తాడు, ఏర్పాటును కూడా ఆయనే చేస్తాడు. వేదాలన్నిటి ద్వారా తెలియగలిగే వాడిని ఎవరు, తెలుసుకోవలసిన వాడు ఎవరు? భగవంతుడు. వేదాలన్నిటి ద్వారా నేనే తెలియదగిన వాడిని. వేదేశ్చ సర్వే అహం ఏవ వేద్యో, నన్ను తెలుసుకోవడానికి వేదాలన్నీ కూడా ఉన్నాయి. మరి ఆ వేదాలను ఎవరిచ్చారు? వేదాంత కర్తను కూడా నేనే. అవన్నిటినీ కూడా తెలిసిన వాడిని నేనే. ఆయన శ్వాస నుండి అవి ఉద్భవించినాయి అన్నమాట అండి. నెక్స్ట్ ప్రభు 16 నుంచి 20 అంటే 16, 17, 18 ఈ 3 శ్లోకాన్ని త్రిశ్లోకి భగవద్గీత అంటారన్నమాట అండి. మళ్ళీ భగవద్గీత యొక్క సారం ఈ 3 శ్లోకాల్లో భగవంతుడు ఇచ్చాడనమాట. క్షరులు అక్షరులు అనే 2 తరగతులు జీవులు ఉన్నారు. భౌతిక జగత్తులో ప్రతి జీవుడు క్షరుడుగాను, ఆధ్యాత్మిక జగత్తులో ప్రతి జీవుడు అక్షరునిగాను పిలువబడుతున్నాడు. మనం ఇది కూడా నేర్చుకున్నాం ఇదివరకే. అంటే నిత్య బద్ధులు, నిత్య సిద్ధులు అని చెప్పుకున్నాం. చూడండి, పైన ఆధ్యాత్మిక జగత్తులో కూడా జీవులు ఉన్నారు, ఎంతో మంది జీవులు ఉన్నారు. ఎన్నో రకాలైన జీవ రూపాలలో జీవులు ఉన్నారనమాట. చెట్లు గాను, పీకాక్స్ గాను, గోవులు గాను, గోపబాలులు, గోపికలు గాను, ఎన్నో రకాలైన జీవాత్మలు ఉన్నారు. వాటి వాటి కోరికల అనుసారం భగవంతుడి సేవలో నిమగ్నమై సదా ఆనందాన్ని పొందుతూ ఉంటారన్నమాట. దుఃఖం అనేది తెలియదు, రాత్రి అనేదే తెలియదు వాళ్ళకి. పాస్ట్ ఫ్యూచర్ కూడా ఉండవు. అక్కడ సమయం అంతా కూడా ప్రెసెంట్ లో ఉంటుందంట. మనకి ఇక్కడ ప్రెసెంట్ అంటే తెలియదు, ప్రెసెంట్ అనేదే లేదనమాట. మనకి ఇద్దరు పాస్ట్ లో ఉంటుంది, లేకపోతే ఫ్యూచర్ లో ఉంటుంది మన టైం. నిజానికి మనం సుఖాన్ని అనుభవించే ఆ ప్రెసెంట్ లో ఉంటేనే మనం సుఖాన్ని, ఆనందాన్ని అనుభవించగలం. కానీ మనకు అది యాక్చువల్లీ లేదు. ఇప్పుడు నేను అనుభవించాలి అనుకున్నాను, అది పాస్ట్ లో దొరికిపోయింది. అనిపిద్దాం అనుకునే లోపు అది ఫ్యూచర్ లో ఉంది. ప్రెసెంట్ ఎక్కడ ఉందండి మనకి? అనుకునే లోపే వెళ్ళిపోతూ ఉంది, కాలం పరిగెడుతూ ఉంది. నో ప్రెసెంట్ టెన్స్ ఉంది అని మనం భ్రమింపిస్తూ భ్రమంలో ఉంటూ ఉంటాం అన్నమాట. ప్రెసెంట్ అనేది లేదు ఇక్కడ. దాని ప్రకృతి ఏంటి? ఆల్వేస్ ప్రెసెంట్ లో ఉంటుంది. ఆ టైం, సమయం అంతా కూడా ప్రెసెంట్ లో ఉంటుందంట. దాని వికృతి ఇక్కడ నో ప్రెసెంట్, పాస్ట్ గానీ ఫ్యూచర్ లో గానీ ఉంటూ ఉంటుంది. నిత్యం ఆనందాన్ని అనుభవిస్తూ ఉంటారు. అక్షరులు క్షయమైపోయేదాన్ని ఫాలిబుల్ అంటాం అన్నమాట, పతనం అవుతూ ఉంటుంది. అక్షయము అంటే క్షయ చెందనిది, నశింపరానిది. అక్షరులు అంటే వాళ్ళు పతనమే చెందరు, ఎల్లప్పుడూ ఆనందంతో భగవంతుని ఆధీనంలో వాళ్ళు చాలా సురక్షితంగా ఉంటారన్నమాట. మనందరం కూడా క్షరులు. యాక్చువల్లీ జీవాంశాలన్నీ కూడా క్షరుత్వం చెందేవే, కానీ నిత్యసిద్ధులు అనే వాళ్ళు పైన మనతో పాటు ఉన్నవాళ్లే భగవంతుడితో. కాకపోతే మనం కొద్దిగా భగవంతుని మీద యుద్ధం చేసి కిందకు వచ్చేసాం అనమాట. నాకొద్దు అని మనం కిందకు వచ్చేసాం అనమాట. అసలైన జీవితం అక్కడ ఉందన్నమాట. ఇన్ఫాలిబుల్, ఫాలిబుల్ అని 2 రకాలైన జీవుల గురించి భగవంతుడు చెప్తున్నాడు. మీతో పాటు నాతో ఉండే అక్షరులైన జీవులు ఉన్నారు పైన అని చెప్తూ ఉన్నాడు ఇన్ఫర్మేషన్. నెక్స్ట్ ప్రభు క్షరుడు అక్షరుడు ఇద్దరికి అతీతంగా నేను దివ్యమైన వాడిని అయిన కారణంగా, మహోత్కృష్టుడనైన కారణంగా ఈ లోకంలోను వేదాలలోను నేను పురుషోత్తమునిగా ప్రసిద్ధి చెందాను. పురుషోత్తముడు. మనందరం పురుషులు అనుకుంటున్నారు నాయనలారా, ఒక్కడే పురుషుడు. యాక్చువల్లీ పురుషోత్తమ అనేది ఎక్కడా లేదు యాక్చువల్లీ కదండి. పురుషుడు అనేవాడే ఒక్కడు. కానీ మీరందరూ కూడా పురుషులుగా అనుకుంటున్నారు, మీరందరూ కూడా బాసులు అనుకుంటూ ఉన్నారు, నియామకులుగా అనుకుంటూ ఉన్నారు. ప్రతిదీ నా నియంత్రణలో ఉంది అనుకుంటున్నారు. నేను ఇలా ఇన్సూరెన్స్ ప్లాన్ చేశాను, నేను ఈ 2020కి నేను డూప్లెక్స్ హౌస్ ప్లాన్ చేశాను, నేను అనుకుంటుంటా. ఐఎమ్ కంట్రోలింగ్ సో మెనీ థింగ్స్ అనుకుంటూ ఉంటాం. అందుకని పురుషోత్తమ, పురుషులలోనే ఉత్తమమైన వాడిని, పురుషోత్తమునిగా నేను ప్రసిద్ధి చెందాను. పురుషోత్తమ యోగము. క్షరులు అక్షరులు కన్నా అతీతమైన వాడిని. అంటే క్షరులు కూడా జీవాత్మలే, క్షరులు కూడా ఈ భౌతిక జగత్తులో ఉండే వాళ్ళు కూడా జీవాత్మలే. అక్షరులుగా ఉండే జీవాత్మలు కూడా భగవంతుని యొక్క అంశలే అయినప్పటికీ విభుడైన వీళ్ళందరూ కూడా అణు మాత్రములు. విభుడైన నేను పురుషోత్తమునిగా ప్రసిద్ధి చెందాను అని చెప్తూ ఉన్నాడు అనమాట. ఐఎమ్ ఎ డిఫరెంట్ లివింగ్ బీయింగ్. మనందరం కూడా చేతనాన మనందరికీ కూడా చైతన్యం ఉంది. భగవంతుని ఏ విధంగా చైతన్యం ఉందో మనకి చైతన్యం ఉంది, జీవం ఉంది. భగవంతుని కూడా ఒక జీవించే వ్యక్తి, మనం కూడా జీవించే వ్యక్తులం. కానీ నీకు నాకు డిఫరెన్స్ ఏంటి? క్షరులు అక్షరులు కన్నా మహోత్కృష్టమైన స్థానము నాది. పురుషోత్తముని నేను, పురుషుడను.
వీరందరూ నా శక్తులు అని చెప్తూ ఉన్నారు అనమాట. నెక్స్ట్ ప్రభు 18 తర్వాత చెప్పండి ప్రభు. నెక్స్ట్ ప్రభు పురుషోత్తముడు. సో సంశయం లేకుండా నన్ను పురుషోత్తమునిగా తెలుసుకున్నవాడు సమస్తమును ఎరిగినవాడు ఓ భరతవంశీయుడా, అందుకే అతడు నా పూర్ణమైన భక్తియుత సేవలో నెలకొంటాడు. చెప్పానండి, ఈ విధంగా మనం ఈ జ్ఞానానంతా సంపాదించిన తర్వాత ఏ భయానికో లోనయ్యి, లేకపోతే మనం ఇలాగ నరకలోకానికి వెళ్ళిపోతామా, లేకపోతే నాకు ఇలాంటి దుఃఖాలు వచ్చేస్తాయా, ఇది కాదండి మనం నేర్చుకునేది. నరక లోకాలు ఉన్నాయి, కింద లోకాలు ఉన్నాయి, పైన లోకాలు ఉన్నాయి, ఎక్కడికి వెళ్ళినా జన్మ మృత్యువులు ఉన్నాయి. ఈ విధమైన భయాందోళనకి పాల్పోకూడదండి మనందరం కూడా. ఏమంటున్నాడు భగవంతుడు? సంశయము లేకుండా నన్ను పురుషోత్తమునిగా తెలుసుకున్నవాడు. మనం తెలుసుకుంటే కనుక ఏం చేయాలి? సమస్తమును ఎరిగిన వాడు, అన్ని తెలిసిన వాడు అనమాట. అతను భగవంతుడే పురుషోత్తముడు అని తెలుసుకుంటున్నాడు అంటే మిగతా అది ఇంకా నేర్చుకోవాల్సింది ఏమీ లేదు, నేర్చేసుకున్నాడు అతను. ఇదొక్కటే చరమస్థితి. ఏమిటి? జ్ఞానానికి ఇదే ఫైనల్ చరమమైన లక్ష్యం. అది తెలుసుకున్నప్పుడు ఏం చేస్తాడు అతను? పూర్ణమైన భక్తియుక్త సేవలో భగవంతునికి ప్రేమయుతంగా, భక్తి అంటేనే ప్రేమ, భయం ఉండదు ఇంకా అందులో, భయపడరాదు ఎట్టి పరిస్థితుల్లో. అటువంటి మాస్టర్, అటువంటి స్వామి, పరిపూర్ణమైన ఒక స్వామి కింద మనం శరణాగతులై సురక్షితంగా ఉన్నప్పుడు వేరే వాటికి పడవలసిన అవసరమే లేదనమాట అండి. ఇప్పుడు మన ఆఫీసర్స్ లో బాసులు ఉంటారు, వాళ్ళకి సరెండర్ అవ్వాలంటే భయం. ఇంకా మనల్ని ఎంత ఎక్స్ప్లాయిట్ చేస్తారో, ఏ విధంగా మనల్ని ఉపయోగించుకుంటారో అని మనం భయపడతాం. ఎందుకంటే వాళ్ళు కూడా ఇంపర్ఫెక్ట్ బాసెస్, అసంపూర్ణమైన వాళ్ళు. మన నుంచి ఆ లాభాన్ని పొందాలని చూసేవాళ్ళు, కానీ భగవంతుడు మన నుంచి లాభాన్ని పొందడానికి చూడటం లేదండి, మనకి లాభం చేకూర్చడానికి చేస్తూ ఉన్నాడు. మరి అలాంటి స్వామికి మనం శరణాగతి పొందడానికి ఎటువంటి సంశయం మనకు అవసరం చెప్పండి? భయం ఎందుకు? భయం కాదు, కావాల్సింది భక్తి, ప్రేమ. భక్తియుక్త సేవలో మనం నెలకొనాలి. సో నెక్స్ట్ ప్రభు इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघा एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत. ఓ అనఘా, వేద శాస్త్రాలలోని అత్యంత రహస్యమైన భాగము ఇప్పుడు నాచే నీకు వెల్లడి చేయబడింది. యాక్చువల్లీ వేదాలలో ఎక్కడా కూడా మనకి భక్తి గురించిన ప్రస్తావన రాదనమాట. చాలా గుహ్యంగా పెట్టారు, ఇది చాలా రహస్యంగా పెట్టారు. ఎందుకంటే భగవంతుడు భక్తుడికి అమ్ముడుపోతాడనమాట. సో అందుకోసం ఆయన చాలా రహస్యంగా ఉంచాడు. శ్రద్ధ కలిగిన వాళ్ళు మాత్రమే ఈ జ్ఞానాన్ని అర్థం చేసుకోగలరు. దీనిని అవగాహన చేసుకున్నవాడు ఎవడైనా బుద్ధిమంతుడవుతాడు. అతని ప్రయత్నాలు పరిపూర్ణత్వం పొందుతాయి. అతని ఏ కార్యక్రమం చేసినా కూడా సక్సెస్ అయిపోతాడు. ఎందుకు? ఆ కార్యక్రమాలన్నీ కూడా ఆయన తన ఉద్ధరణ కోసం, భగవంతునితో తన సంబంధాన్ని పునఃస్థాపించుకోవడం కోసమే చేస్తూ ఉంటాడు. కాబట్టి ఏం చేసినా కూడా భగవంతుడు సక్సెస్ చేస్తూ ముందుకు నడుపుతూ ఉంటాడు అనమాట. అతని ప్రయత్నాలు పూర్ణత్వం పొందుతాయి. ఎటువంటి భయం లేదు. ఒక కథ ఉందన్నమాట. ఒక రాజుగారు ఒక రాజ్యాన్ని పరిపాలిస్తున్న ఒక రాజుగారు అతని జన్మదినం రోజున ఒక వరాన్ని ఇస్తాడనమాట ఆ గ్రామ ప్రజలందరికీ. ఏమనంటే, ఈ రోజు మీరందరూ కూడా వచ్చి మీ ఏమి కోరుకున్నా కూడా నేను దానంగా ఇస్తాను అంటాడనమాట. ఇంకా ప్రజలందరూ కూడా పెద్ద పెద్ద లైన్లలో నుంచొని వస్తారనమాట. ఒకళ్ళు భవనం అడిగారు, ఒకళ్ళు వస్త్రాలను అడిగారు, ఒకళ్ళు బంగారాన్ని కోరుకున్నారు. ఎంతో మంది ఎన్నో రకాలుగా అడుగుతున్నారు. రాజుగారు ఇస్తూ ఉన్నారు దానం ఆయన పుట్టినరోజు సందర్భంగా. అయితే ఒక బీదవాడు ఉన్నాడట. అసలు అతని దగ్గర ఏమీ లేవన్నమాట. అయితే చాలా తెలివిగా అతను ఏం చేశాడంటే, రాజుగారు నాకు మీ పుట్టినరోజు ఉన్నాడు, ఒక కోరిక కలిగింది, నాకు ఏమీ వద్దు, కానీ మీరు ఒక రోజు మా ఇంటికి అతిథిగా రావాలి అని కోరుకున్నాడు అనమాట. మా ఇంటికి అతిథిగా రావాలి అని కోరుకున్నాడు. తదాస్తు అన్నాడు రాజు. సరే పో, ఇస్తాను పో, ఏమడిగినా కూడా ఇస్తూ ఉన్నాడు కాబట్టి అది కూడా ఇస్తాను పో అన్నాడు అనమాట. ఇంకా ఈ మంత్రులందరికీ కూడా చాలా భయాందోళన మొదలైంది.
వీడు చూస్తే పూరి గుడిసెలో ఉన్నాడు, సరిగ్గా కూర్చోవడానికి ఒక కుర్చీ లేదు. ఈ మహారాజు గారిని ఆ విధమైన ఇంటికి ఎలాగ మనం తీసుకువెళ్ళాలి, ఎక్కడ కూర్చుంటారు, ఏ విధంగా ఉంటారు అని చెప్పి ఆ రాజుగారు వచ్చే సమయంలో పెద్ద భవంతిగా దాన్ని కట్టేసి ఎన్నో మంది పరిచారికలని పెట్టి ఎన్నో మంది సేవకుల్ని ఏర్పాటు చేసి ఆ రోడ్లన్నిటినీ కూడా, ఆ గ్రామంలో ఉన్న రోడ్లన్నిటినీ కూడా బాగు చేసేసి, ఏమండి ఉద్యానవనాలు అన్ని కూడా ఏర్పాటు చేసి రాజుగారు వచ్చేటప్పటికి అదొక పెద్ద పట్టణంగా అయిపోయింది అనమాట అండి ఈ బీదవాడి ఇల్లు. సో రాజుగారు వచ్చారు, చక్కని విందుని ఆరగించారు అతిథిగా. ఆ ఆ బీదవాడి ఇంట్లో తిరిగి వెళ్ళిపోయారు. చక్కగా ఆ ఎవరు మన బీదవాడు హ్యాపీగా తర్వాత అంతా కూడా దాన్ని అనుభవించి చాలా సుఖంగా ఉన్నాడు అనమాట అండి. ఆ విధంగా మనం ఏదో భగవంతుడు యొక్క చిన్న చిన్న శక్తులు ఇచ్చే చిన్న చిన్న సుఖాలు, అశాశ్వతమైన సుఖాలని మనం కోరుకుంటున్నాం. భగవంతుడు ఆ శక్తిమంతుడే మన వద్దకు వస్తూ ఉన్నప్పుడు మిగతా వాటి గురించి ఆలోచించాల్సిన అవసరం ఏముంటుందండి? రాజుగారే ఇంటికి వస్తే మిగతావన్నీ కూడా వచ్చేస్తాయి కదా, మంత్రులన్నీ కూడా ఏర్పాటు చేసేసారు. రాజుగారు రావాలంటే మరి పూరి గుడిసెకి రారు కదండి. అందుకని ఏదో ఒకటి కోరుకోమన్నారు కనుక నేను వస్త్రాన్ని కోరుకున్నా మిగతావి రావు, గృహం కోరుకుంటే పొలం రాదు, మరి ఏదో ఒకటి కోరుకోవడానికి ఆస్కారం ఉంది. రాజుగారినే కోరేసుకున్నాడు అనమాట. ఆ విధంగా మనం శక్తుల మీద ఆశ తగ్గించుకుంటూ భగవంతుని మీద ప్రేమను పెంచుకున్నాం అనుకోండి, సర్వ శక్తులు మనకి యాక్చువల్లీ సేవ చేస్తాయి ఆ భక్తుడికి. వాళ్ళు కోరుకోకపోయినా వాళ్ళ కార్యక్రమాలన్నీ కూడా సిద్ధింపజేస్తాయి, వారి కోరికలన్నీ కూడా సిద్ధింపజేస్తాయి. వాళ్ళు కోరుకోరు అనుకోండి వేరే విషయం, కానీ సిద్ధింపజేస్తాయి. మనం దేనికోసం వెంపర్లాడుతున్నాం అది కూడా సిద్ధిచ్చేస్తుంది. మరి ఆ భగవంతుడినే కోరుకుంటే సరిపోయింది కదండి, చాలా షార్ట్ కట్ రూట్ అండి. సో ఈ విధంగా ఈరోజు మనం నెక్స్ట్ స్లైడ్ ప్రభు గీతా పాఠం ఏముందో చూద్దాం. గీతా పాఠం వేదముల యొక్క అంతిమ సారము ఆ పురుషోత్తముడిని తెలుసుకొనుటయేనని అవగతం చేసుకొని అది భక్తియుక్త సేవలో అతని భక్తియుక్త సేవలో నిమగ్నము మానవుడు పరిపూర్ణత్వము సాధించును. ఇది మనం ఈరోజు నేర్చుకున్న గీతా పాఠం. సో అందరం కూడా ఒకసారి హరే కృష్ణ మంత్రాన్ని జపిద్దామండి. అందరూ కూడా చేతులు పైకి పెట్టండి. హరే కృష్ణ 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 హరే హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. పోలింగ్ క్వశ్చన్స్ పెట్టండి ప్రభు. చెప్పండి. ఓకే పోలింగ్ స్టార్ట్ చేద్దాం. పోలింగ్ క్వశ్చన్